ডাক মারেদ্দে, ও বন্দা, সারা রাইত নাফরমানি গইল্যা, يا أيها الإنسان ما غرك بربك الكريم। ও যুবক, হন জিনিস্সানে তোঁয়ারে ঠেলিয়েরে লই যার গই দে, একামত দেদ্দে নয় নে ও ভাই, নামাজ চলেদ্দে নয় নে, হন জিনিস্সানে রাস্তাত দি আঁডাইয়েরে তোঁয়ারে লই যার গই দে, কিয়ে ফাগল বানাই ফেলাইয়ে দে, এমন উগ্গুয়া দয়াময় রবত্তুন হন জিনিস্সানে তোঁয়ারে ধুকা দি ফেলাইয়ে দে? আল্লাহ হদ্দে, বন্দা, সারা রাইত্যা নাফরমানি গইল্যি, সারা রাইত্যা মোবাইলর মইধ্যে অশ্লীলতা বেগ্গিন চালি, রাতিয়া যেত্তে ঘুম যাইবল্লা গেইয়স, আঁই যদি উগ্গুয়া ফুকা মাকড় যদি এরে, উগ্গুয়া হষ্টদায়ক ফুকা যদি নাকদি ঢুকাই দি, হানদি ঢুকাই দি, তোর শান্তি হদিন বেগ্গিন যাইবোই দে নয় নে? কিন্তু আমি আল্লাহ পাক পরওয়ারদিগারে আলম ফেরেশতা অলরে ডাক মারির, ও আমার ফেরেশতা, খবরদার, আঁর বন্দা সারা রাইত নাফরমানি গইল্যো, খবরদার, ইবা আঁর বন্দা, ইবা আঁর সুয়াইগ্যা নবীর উম্মত, খবরদার, ইবার ডিউটি তোঁয়ারা মিস ন গরিবা, রাতিয়া ইবারে পাহারাদারি গরো, হনো মুশা যেন নাকদি ন ঢুকে, হানদি ন ঢুকে, গালদি ন ঢুকে। আল্লাহ হদ্দে, বন্দা, তুই নাফরমানি গইল্যি, আঁই তোরে ফেরেশতা দিয়েরে পাহারাদারি গইল্যাম। আল্লাহ হদ্দে, বন্দা, সারা রাইত তুই গান বাজানা চালি, আঁই চাইলে উগ্গুয়া নিয়াস আটকাইয়েরে তোরে দুনিয়াত্তুন লই যাই গইত ফাইত্তাম। কিন্তু না, ফেরেশতা অলে আইয়েরে আঁরে হদ্দে, ও আল্লাহ, অনর বন্দা ইবা হাটহাজারী এলাকার অমুক জাগাত মইধ্যে নাফরমানি গরি গিয়ে, গুনা লেহি ফেলাই। আল্লায় বলে হইবো দে, না, না, ইত্তার ন লেহিস। আঁর বন্দা ইবা হয়তো শয়তানি ওয়াসওয়াসা ধুকাত ফরিয়েরে গরি গিয়ে দে, ইত্তার ন লেইক্যো। কিয়া? সামনে এশার নামাজর ফরে ইবায় তওবা গরি ফেলাইলে আবার লেইক্যো দে, ইন বুঝাই দিয়া ন ফরের নে? আল্লায় বলে ফেরেশতা অলরে হয় দে, ইত্তার ন লেইক্যো। ইন আবার বুঝাই দিয়া ন ফরের নে? এশার অক্তর মইধ্যে বন্দা ইবা ন আইয়ে, ফেরেশতা অলে বলে আবার ডাক মারে, পরওয়ারদিগারে আলম, এশার অক্ত যার গই দে তো ইবা খেলাত্তু ন উডের, ইবা মোবাইল ন ছাড়ের, ছক্কা খেলা ন এরের, ইবা ন আইয়ের তো। আল্লাহ হদ্দে, আরো অপেক্ষা গরো, আরো অপেক্ষা গরো, অইত্তারে ফজর অক্তত আইবো, নইলে জোহর অক্তত আইবো। এন গইত্তে গইত্তে এক্কান গুনার ফিছে 16 ঘন্টা ফইয্যন্ত অপেক্ষা গরাই, গুনা বলে আল্লায় লেইকতে ন দে দে। কিয়ল্লাই? বন্দার প্রতি আল্লার বেশি দয়া, বন্দার প্রতি আল্লার বেশি মহাব্বত। মায় ফোয়ারে যেদ্দুর দেইত্তারে, তার চাইয়ে কুটি গুণ বেশি আল্লায় বন্দারে মহাব্বত গরে। তার চাইয়ে কুটি গুণ বেশি। তো আঁরার এবাদত তোয়াদ্দে না আল্লায়, আঁরাত্তুন এক্কা গরি এইল্যা মহব্বত ইয়ান লাগিবো। আল্লার লগে এক্কারে ফুরানি লাগিবো, মহব্বত ইয়ান লাগিবো। ইয়ান কেনগরি আইবো দে? ইন আইয়ে দে সিনাত্তুন, সিনাত। কিতাবত ন। কিতাবত্তুন আইয়ে দে এলম। কিতাবত্তুন ফাইদে মানুষ অলে এলম, আর কিতাবওয়ালাত্তুন ফাইদে মহাব্বত। এই এলম এবং মহাব্বত দুনিয়ান যদি একসাথে অয়, ইবারে হয় দে আলেম বিল্লাহ। শুধু এলম আছে, মহাব্বত নাই, ইবারে হয় দে আলেম বিকিতাবিল্লাহ। আল্লার হাঁছে দোয়া গরো গই, আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে আলেম বিকিতাবিল্লার পাশাপাশি আলেম বিল্লাহ হিসাবে কবুল গরক, বেগ্গুনে হন আমিন। আল্লার হাঁছে দোয়া গরো, ও আল্লাহ, আঁত্তুন মার লাই যেন ফেট ফুরে, বাফর লাই যেন ফেট ফুরে, নিজর সন্তানর লাই যেভাবে এক্কান আন্তরিকতা, মায়া মমতা আছে, আল্লাহ, অনর লাইও এইল্যা এক্কান মহাব্বত, অনর লাইও এইল্যা এক্কান আন্তরিকতা, অনর মহাব্বতর কিছু অংশ আঁর অন্তরর মইধ্যে দান গরন। নমাজ ন ফইল্যে যেন আঁত্তুন ঘুমে ন ধরে, তেলাওয়াত ন গইল্যে যেন নাস্তা হাইতো মনে ন হয়, এইল্যা এক্কান আন্তরিকতা, মায়া মমতা আমি বন্দার দিলর মইধ্যে ও আল্লাহ অনে ফয়দা গরি দঅ। এন গরি গরি আল্লার হাঁছে হাঁদো গই, আল্লাত্তুন খুঁজিয়েরে লঅ গই। ই যারে তারে ন দে, যেতে ন ফায়, আর ইনে বেশি জাগাও বাঁচে, মানুষও বাঁচে। ইন যদি ফাইদে অয়, হডে রবার বাগানর ভিতর মৌলানা সিদ্দিক আহমদ সাব রহমতুল্লাহি আলাই, নাড়ুপুরি হুজুরর সিনাত্তুন ইবায় এলম ইনর ভাগ ফাই ফেলাইয়ে, মহাব্বতর ভাগ। ইন যদি ফাইদে অয়, হাটহাজারীর মৌলানা জমিরুদ্দিন সাব, রশিদ আহমদ গঙ্গুহির সিনাত্তুন ইবার সিনাত মইধ্যে ট্রান্সফার অইয়ে। মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইর সিনাত্তুন মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইর হাঁছে ট্রান্সফার অইয়ে। মুফতি আজিজুল হকর সিনাত্তুন মৌলানা আলী আহমদ বোয়ালভীর হাছে ট্রান্সফার অইয়্যে, সুলতান আহমদ নানুপুরীর হাছে ট্রান্সফার অইয়্যে, হারুন বাবুনগরীর হাছে ট্রান্সফার অইয়্যে। ইন কিতাবত্তুন ফাইদে নয়, কিতাবওয়ালাত্তুন ফাইদে। ইন কিতাব দিয়েরে ফাইদে নয়, ইন আল্লাহওয়ালার সোহবতত যাইয়েরে এক সিনাত্তুন আরেক সিনার মইধ্যে ট্রান্সফার অয় দে। ایک سینہ بہ سینہ ہے، ایک خانہ بہ خانہ ہے۔ ঘরত যেভাবে একখানত আগুন ধইল্লে আগুন ইয়ান ঝাঁপ মারি আরেক ঘরর মইধ্যে লাগি যাগই, ইয়ো যদি এই আল্লাহর এশক মোহাব্বতর আগুন হনো আল্লাহওয়ালার সিনার মইধ্যে যদি এরে অন্তরত যদি এক্কা গরি আগুন জ্বইল্লে দে অয়, ইবার জ্বলানিয়ে সারা দুনিয়ার মইধ্যে এশক মারফতর আগুন জ্বলে। শয়তানর হাছে নবী রসুল ফাঠানর প্রয়োজন নাই, কিয়া ইতে এগজা হারাপ ফিন গইর্গে দে ইতে এনো দুজখত। ফেরেশতা অলর হাছে নবী রসুল ফাঠানর প্রয়োজন নাই, কিয়া ইবা ভালা বাদে হারাপ নঅ জানে। মানুষ এবং জিন অলর হাছে আল্লায় যুগে যুগে নবী রসুলগণ ফাঠাইয়্যে, যেহেতু তারা ভালা হারাপ দুনিয়ান গরনর শক্তি রাহে, ভালা হন্নান, হারাপ হন্নান, ভালা অইলে কি লাভ, হারাপ গইল্লে কি ক্ষতি, ইয়ান দেহাই দিবল্লাই আল্লায় ছয় প্রকারর নির্বাচিত ব্যক্তিরে কেয়ামত ফইয্যন্তল্লাই বাছাইকৃত গইর্গে। এই ছয় প্রকারর একেবারে প্রথম নম্বর প্রকার অইয়্যে দে আম্বিয়ায়ে কেরাম। নবী রসুলগণ, আল্লায় যত নবী রসুলগণ দুনিয়াত ফাঠাইয়্যে, উন বেগ্গুন আল্লাহ প্রদত্ত প্রতিনিধি, মানব জাতিরে, দানব মানব মানুষ অলর হাছে আল্লাহর বিধিবিধান ফোঁছাই দি মানুষ অলর ইহকালীন শান্তি, পরকালীন মুক্তি। মন মতো চলেদ্দে মানুষ উনরে মন চাই জিন্দেগিত্তুন ফিরাই রব চাই জিন্দেগি গঠন গরিবার ফর্মুলা, নিয়ম, পদ্ধতি, সিস্টেম ইন জানাই দিবল্লাই আল্লায় যুগে যুগে নবী রসুলগণ দুনিয়ার মইধ্যে ফাঠাইয়্যে। ফাঠাইতে ফাঠাইতে আঁরার নবী ফইয্যন্ত আইস্যে, আঁরার নবী সর্বশেষ নবী, আঁরার নবীর ফরে আর হনো নতুন নবীর আগমন অইতো নঅ। ঈসা আলাইহিস সালাম আইবো দে নবী হিসাবে নয়, একজন আদেল মুকসিত বাদশা হিসাবে। আইয়েরে ইয়াহকুমু বিশরিয়াতিনা, ইবায় নিজস্ব হনো আলাদা শরীয়ত গঠন নঅ গরিবো, আঁরার শরীয়তে মুহাম্মদিয়ার উঅরে ইবায় ফয়সালা গরিবো। সেই হিসাবে আঁরার নবী সর্বশেষ নবী, আঁরার নবীর ফর অইতে লই কেয়ামত ফইয্যন্ত আর হনো নতুন নবীর আগমন নঅ অইবো। কিন্তু 30 জন ভণ্ড নবী প্রতারক বাইর অইবো বুলি আল্লাহর রসুলে হাদিস শরীফত ভবিষ্যৎবাণী গইর্গে। আঁর ফরে সালাসুনা দাজ্জালুনা কাজ্জাবুন, 30 জন ধুকাবাজ, গাদ্দার, মিথ্যুক, ভণ্ড, নবুয়তর দাবিদার 30 জন আইবো। ইয়াজআমু আন্নাহু কুল্লুহু নবিয়্যুন ওয়া আনা খাতামুন নবিয়্যিন লা নবিয়্যা বা'দি। রসুলে হঅদ্দে প্রত্যেকজনে ইতারা ধারণা গরিবো দে ইতারা নবী, কিন্তু আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আঁই অইলাম দে সর্বশেষ নবী, আঁর ফরে আর হনো নতুন নবীর আগমন নঅ অইবো। ভারতবর্ষর মইধ্যে গোলাম আহমদ কাদিয়ানিরে নবী বানাইয়্যে দে ইংরেজ সরকারে। হঁত্তে? মুসনদুল হিন্দ, ইমামুল হিন্দ, শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহি আলাই, যেঁত্তে নাকি ইংরেজ সরকারর বিরুদ্ধে, ব্রিটিশর বিরুদ্ধে ফতুয়া জারি গরিগিয়ে, জিহাদর ফতুয়া দিয়ে, মুসলমান অলর যুবক অলরে জিহাদি প্রেরণায়, জিহাদি চেতনায় উজ্জীবিত গরিবল্লাই, হিন্দুস্তানরে দারুল হারব ঘোষণা গরি যেঁত্তে ফতুয়া জারি গরিগিয়ে জিহাদর, তহন ইংরেজ সরকারে চিন্তা গরেদ্দে, মুসলমান অল যদি জিহাদ গরে দে অয়, আঁরা 200 বছর নয়, 2000 বছর শাসন গইল্লেও যেন গরি সাজাইয়ুম সাজাই, প্রশাসন যেন গরি সাজাইয়ুম সাজাই, বিচার বিভাগ যেভাবে সাজাইয়ুম সাজাই, স্বরাষ্ট্র মন্ত্রণালয় যেভাবে মজবুত গরি আঁরার পক্ষে গঠন গরিগম গরি, একজন মরইন্যার লাই 100 জন মানুষও ন ফারে। আরো যদি জিহাদর ময়দানে। ব্রিটেনর মইধ্যে তারা উগ্গা গোপন বৈঠক গরিগিয়ে, এই মুসলমান অলরে জিহাদত্তুন কিভাবে বিরত রাহা যায়। স্বাধীনতা আন্দোলনে উলামায়ে দেওবন্দর ভূমিকা, অবদান, ইয়ান অস্বীকার গরন মানি মার কুলত বই নানার ঘর অস্বীকার গরন ন অইবো ন অইবো? তুই দরসে নেজামি কি বুঝিবা? তৎকালীন 1803 খ্রিস্টাব্দত শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভির সুযোগ্য সন্তান আব্দুল আজিজ মুহাদ্দিসে দেহলভি যদি সেই ফতোয়া জারি ন গইল্লে, ব্রিটিশ যদি এরে পলায়ন ন গইত্তো, হিন্দুস্তান ন অইতো, হিন্দুস্তান ন অইলে পাকিস্তান ন অইতো, পাকিস্তান ন অইলে বাংলাদেশ ন অইতো। সুতরাং বাংলাদেশ স্বাধীনতার মুরব্বি অলর দাদা অইয়্যে দে, প্রধান অইয়্যে দে উলামায়ে দেওবন্দ, দেওবন্দ মাদ্রাসার উলামায়ে কেরাম। এত বছর কি গরি গিয়ে দে? উগ্গা মেম্বর লারিত্তে গিয়ে দে? মেম্বর? কেন বালুর টেরাক লারিত্তে গিয়ে দে? অফবাদ হারে দঅদ্দে? 200 বছরর ইংরেজর বিরুদ্ধে জিহাদ গরিয়েরে ইংরেজরে বিতাড়িত গরি গিয়ে দে আঁরার উলামায়ে দেওবন্দ, আঁরার আকাবের অল। শুধু তাই বুলি ন, পৃথিবীর ইতিহাসত 1866 ইংরেজিত দেওবন্দ মাদ্রাসা প্রতিষ্ঠা অইয়্যে দে না। ইয়ার আগে অইতে দেওবন্দ মাদ্রাসা প্রতিষ্ঠা গরি গিয়ে দে কিয়ল্লাই? ব্রিটিশর, ইংরেজর সেই চক্রান্ত, কিয়ামত পর্যন্ত মুসলমান অলরে নেতৃত্ব হারা গরিয়েরে মুসলমানর তাহজিব তামাদ্দুন, ইসলামী স্বাতন্ত্র্য বৈশিষ্ট্য, মুসলমান অলর আদব আখলাক, আসারে সাহাবা, আল্লার পয়গম্বরর নীতি আদর্শ, ইনত্তুন মুসলমান অলরে দূরে সরাই কিয়ামত পর্যন্ত উগ্গা লাঞ্ছিত এবং অপদস্থ জাতি হিসাবে মুসলমান অলরে গ্রাস গরিয়েরে তারার আন্ডারে গোলামিত এবং দালালিত রাহি দিবাল্লাই ইংরেজ অলে যেত্তে প্রতারণা শুরু গরি গিয়ে, চক্রান্ত শুরু গরি গিয়ে, সেই চক্রান্তর বিরুদ্ধে হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাই দেওবন্দ মাদ্রাসা প্রতিষ্ঠা গরিয়েরে ঘোষণা দেদ্দে, हिंदुस्तान के लोग रंग और नस्ल के एतबार से अगरचे हिंदुस्तानी हो, फिक्र और दिमाग के एतबार से हम उनको अरबस्तानी बनाऊंगा। হিন্দুস্তানর মানুষ বংশগত দিক দি হিন্দুস্তানি অইত ফারে, কিন্তু তারারে এমন কিছু শিক্ষা, এমন কিছু দীক্ষা, এমন কিছু এলম, এমন কিছু আমল, এমন কিছু তালিম, এমন কিছু তরবিয়ত তারারে আঁরা এনভাবে দিয়ুম দে, যাতে গরি ইতারা হিন্দুস্তানি অইলেও তারার চিন্তা চেতনায় বেগ্গুন মদিনাওয়ালা বনি যায়। আম্বিয়ায়ে কেরাম, আঁরার নবী, নবী অলর শেষ। আর হনো নবী আইস্তো ন। ইংরেজ অলে হদ্দে ইতারারে জিহাদত্তুন কেনে দূরে সরাইবা, ইতারা হদ্দে ভারতবর্ষর মানুষ বেশি নবীভক্ত। আসলত হতা ঠিক। ভারতবর্ষর মানুষ বেশি কি ভক্ত দে? নবীভক্ত। ইতারা নবীর হতা মানে, নবীভক্ত দে তাল্লাই আলেম ভক্ত। ইন এক্কান আরেক্কানরে লাজেম মলজুমর মতো, إذ هما متلازمان। ইন এক্কান আরেক্কানরে লাজেম গরিল। তরিকে মুস্তফি যিবা, সিরাতে মুস্তাকিমও ইবা। নবীভক্ত অইলে হামাহাই আলেম ভক্ত অইবো, আর নবী বিদ্বেষী অইলে হামাহাই ইবা আলেম বিদ্বেষী অইবো। ইতারা হদ্দে উগ্গুয়া নবী বানো। নবী ইবারে তাই ফতুয়া দিবা দে ইংরেজ সরকারর বিরুদ্ধে জিহাদ গরন্নান ফরজ নয়, হারাম। তোঁয়ারা কিয়া জিহাদ ন গরিগো? যারা জিহাদ গইত্তো হইয়্যে, ইতারা ওয়াবি, ইতারার হতা ন ধরিগো। কিয় নিয়া? তো হদ্দে নবী যিবা বানাইয়ুম ইবার বৈশিষ্ট্য গুণাবলী কি অওয়া ফরিবো? হদ্দে ইবাত্তু অন্তত তিন্নান গুণ থাআ ফরিবো। হনে হদ্দে? ইংরেজ সরকারে হদ্দে। নবী বানাইদে সরকারে না আল্লায়? ও মাতো ন, এডে চিটাইঙ্গা মানুষ উগ্গো নাই নে? নবী বানাইদ্দে সরকারে নাকি আল্লায়? ইয়া বানাদ্দে হনে? সরকারে। আল্লায় বানাইদ্দে ইবা সইত্য নবী, সরকারে বানাইদ্দে ইবা ভন্ড নবী। ও আল্লায় বানাইদ্দে ইবা সইত্য নবী, সরকারে বানাইদ্দে ইবা ভন্ড নবী। ইংরেজ সরকারে হদ্দে উগ্গো নবী বানো। হদ্দে ইবা হইল্যা অওয়া ফরিবো, হদ্দে ইবাত্তুন অন্তত তিন্নান গুণ থাআ ফরিবো। গুণ নম্বর 1, ইবা আধা মদষ্টিক অওয়া ফরিবো, ফঅল মিক্কে, ফঅল সঅল। কিয়া গম মানুষে জিন্দেগিত নবুয়তি দাবি গরিবো ন রব। যিবার আকল সলিম, যিবাত্তুন সুস্থ মস্তিষ্ক আছে, ইবা আঁরার নবীর ফরে আবার নবী দাবি গরিবো না? এতল্লা হদ্দে 1 নম্বরত ইবা কি অওয়া ফরিবো? ফঅল অওয়া ফরিবো। 2 নম্বরর মইধ্যে ভাষাগত যোগ্যতা লাইবো। যুবক ভিড়াইবার লাইবো। কিয়া? আঁরার দেশত তো এহন ভাষার ফঅল। ওয়াজর মাঝে যদি this is a mango ট্যাঙ্গো হইত থাইলে, ওরে বাপ রে বাবা, ন হঅ। ভাষাগত যোগ্যতা লাইবো। 3 নম্বরত ইবা ইংরেজ সরকারর সহযোগী, অর্থাৎ দালালি গরি দে এন অওয়া ফরিবো। ইতারা তোয়াদ্দে তোয়ার, এই তিন গুণে গুণান্বিত মানুষ। 1 নম্বরত মদষ্টিক, 2 নম্বরত ভাষাগত যোগ্যতা, 3 নম্বরত ইংরেজ সরকারর সহযোগী দালাল। এহন এই তিন গুণে গুণান্বিত মানুষ আর ন ফার। তোয়াইতে তোয়াইতে গুরুদাসপুর এলাকার কাদিয়ান গেরামর উগ্গো মানুষ ফাইয়্যে, মির্জা গোলাম আহমদ কাদিয়ানি। ইতাত্তু তিনিয়ান আছে, ইতে ফঅলও, ভাষাগত যোগ্যতাও আছে, আবার ইতে আগে অইতে ইংরেজ সরকারর ফক্ষে। আপনি যা কন। কি? সরকারর ফক্ষে মানে কি? আপনি যা কন। মানুষ তো নিমক হারাম, মানুষ বেশি নিমক হারাম। উপকারর হতা মানুষ ভুলি যায়, সহজে ভুলি যায়। যেই দেশত আজিয়া বসবাস গরর, সিনা খুলি আঁডর, ব্যানার ট্যানার টাকর, ইনর ফিছে শুধু জুলাই অভ্যুত্থান দেইক্যস নে বেডা? হডে যাইতো অই দেশ, হডে যাইতো অই কি টের ফাইতা না? যদি ঠিক সময়ে শায়খুল ইসলাম আল্লামা আহমদ শফিয়ে শাহবাগর নাস্তিক বলাগার অলর বিরুদ্ধে, সরকারর বিপক্ষে যাইয়েরে যদি সেই ঐতিহাসিক খোলা চিঠি ইয়ান দিয়েরে যদি এরে আন্দোলনর মাধ্যমে নাস্তিক বলাগার অলরে যদি দমন ন গইত্তো দে অই, হডে যাইতো অই সরকার, হডে যাইতো অই রাষ্ট্র, হডে যাইতো অই মুসলমান? মানুষত্তুন মনত আছে না? কিয়াই মাইত্যে নে তৎকালীন? হঅ না, না, আঁরা ন ফাইল্যুম। যার হাম তে গরুক গই। শাহবাগত সিদ্ধান্ত অর, জাতীয় সংসদত ইয়ান ফাঁস অর। সমস্ত বড় বড় দল বেগ্গুন চুপ, এক শব্দ হনিক্কায় আওয়াজ ন গরে। তহন হাটহাজারী উম্মুল মাদারিস, হাটহাজারী মাদ্রাসাত সমস্ত উলামায়ে কেরাম বেগ্গুনর তত্ত্বাবধানে একত্রিত অইয়েরে যেভাবে দৈনন্দিন আল্লার নবীর চরিত্র লইয়েরে কটূক্তি শুরু গরি গিয়ে শাহবাগর নাস্তিক অলে, যেভাবে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মাহাতুল মুমিনিন, আঁরার আম্মাজান, হুজুরর স্ত্রী অলর চরিত্র লই যেভাবে কুৎসা রটানা শুরু গরি গিয়ে, ইতারারে যদি ছাড়ি দিয়া যায় দে অই, অদূর ভবিষ্যতে মুসলমানর অস্তিত্ব টিকন্নান কঠিন অই যাইবো। তহন আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহির নেতৃত্বে সারা দেশর মইধ্যে উগ্গুয়া আন্দোলন শুরু অইয়্যে, নাস্তিক বলাগার অলরে ফাঁসি দিয়া ফরিবো। তহন এনে আস্তে আস্তে বেগ্গুন পলায়ন গরে। ইয়ে ঠিক হতা, কিয়ত্তু মনত নাই। ও বাংলা মে সরমায়ায়ে মিল্লত কা নেগাহবান, ও বাংলা মে সরমায়ায়ে মিল্লত কা নেগাহবান, আল্লাহ নে বর ওয়াক্ত কিয়া জিসকো খবরদার, আল্লাহ নে বর ওয়াক্ত কিয়া জিসকো খবরদার। گردن نہ جھکی جس کے جہانگیر کے آگے، جس کے نفسِ گرم سے ہے گرمیِ احرار، جس کے نفسِ گرم سے ہے گرمیِ احرار۔ সঠিক সময়ে আল্লায় এলহামর মাধ্যমে আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহিরে জাগ্রত গরি দিয়ে, সারা দুনিয়ারে, সারা পৃথিবীরে ইবা জাগ্রত গরি দিয়ে। একজনে ডাক মাইরগে, সারা পৃথিবীর মইধ্যে ইবার ডাকত লাব্বাইক হই। আলেম অলর অবদান অস্বীকার ন গরিগি। এই স্বীকার গরিগি। এদ্দুর তোয়াইদ্দে আঁরা আর কি তোয়াইদ্দে? হঁত্তে আঁরার লক ফদ্দে চা হাবাইবার লাই। এদ্দুর হ, এই দেশ স্বাধীনতার পিছে, মানুষর ইমান আমলর পিছে, দেশর প্রতিটা ইঞ্চি মাটি রক্ষা গরিবার পিছে উলামায়ে কেরামর অবদান অবশ্যই আছে, অবশ্যই আছে। তার প্রমাণ, যেদুক্কুন আঁরার দেওবন্দি ধারার উলামায়ে কেরাম অল আছে, চঅন চাই অনে, বেগ্গুনর মুখত কি? মাতো না? দাড়ি, মাথাত টুপি, ফড়ি, হোত্তা লাম্বা অ। উন দেশপ্রেমিক নয়? পোশাক ইবা দেইলে অশান্তি লাগে না? চাই এদ্দুর যদি ভিনদেশি, হনো বেইমান কাফের অলে যদি এরে আক্রমণ গরে, হামলা গরে, তহন তোরা কেন গরিবি? যদি বেশি দেশপ্রেমিক হঅর, উন অদে সুরতে বেগ্গুন এক ডইল্যা দুয়া, আস্তে গরি ফাল মারি দাদার কোলত বই যাবি গই। এই দেশ ইয়ান রক্ষা গইল্যে হারা গরিবো দে? যারা মাথাত্তুন টুপি ফেলাইত ন ফারিবো, দাড়ি আঁছিত ন ফারিবো, জুব্বা খুলিত ন ফারিবো, ইতারা হাজারো হইলেও বেইমান অলে বিশ্বাস গইত্তো নয়। তো কেন গরিবো? প্রত্যেকজনে জীবন বাজি রাহি দেশ ইয়ান রক্ষা গরিবো। এতাল্লাই পোশাক ইবা দেইলে যারাত্তুন হিংসা লাগে, পোশাক ইবা দেইলে যারাত্তুন ঘিন লাগে, উন দেশর পক্ষর শক্তি নয়, উন অইলদে দেশবিরোধী মানুষ, দেশর বিপক্ষর শক্তি উন। স্বপন দাস অদ্দে সৈয়দ হোসেন দুনু এক ডইল্যা নয় নে? ব্যানারত ন দেই নে ছবি? দুনু এক ডইল্যা। বিফদত ফইল্যে দেশ যিক্কা যাইবো যকগই, তর গাতি যাবি গই। কিন্তু দেশ ইয়ানরে রক্ষা গরিবো তো উলামায়ে কেরাম অল। তইলে আলেম অলর অবদান স্বীকার গরিবো। হারা ভুলি ন যাইয়ো গই। যত তাড়াতাড়ি ভুলি যাইবা গই, তত তাড়াতাড়ি মুসিবতত ফরিবা। যত দীর্ঘদিন এই হতা ইয়ান, এই নিয়ামত ইন ইয়াদ রাইয়েরে আলেম অলরে যথাযথ মূল্যায়ন গরিবা, দেশও বাঁচিবো, দশও বাঁচিবো, ইমান আমলর পাশাপাশি দেশর সমস্ত সম্পদ বেগ্গিনরে বাতেল অলর হস্তক্ষেপত্তুন, ভিনদেশি অলর হস্তক্ষেপত্তুন আল্লায় বাঁচাইবো। গোলাম আহমদ কাদিয়ানিরে যাইয়েরে হঅদ্দে, আঁরা তোঁয়ারে নবী বানাইতো চাইর। ইতে হঅদ্দে, আঁই আগে অইতে জিল্লে নবী, নবীর ছাইয়া। নাউজুবিল্লাহ হঅ না। ইতে বলে আগে অইতে জিল্লে নবী, নবীর ছাইয়া। সাবারি। আর হতদিন বাদে হঅদ্দে, আঁই বিবি মরিয়ম মাইয়্যাফোয়া। আঁত্তু হাই যাইয়ে। ফল নয় আইতে। আর হতদিন বাদে হঅদ্দে আঁই ঈসা। আর হতদিন বাদে হঅদ্দে আঁই ঈসায় সুসংবাদ দিয়ে দে আহমদ নামর নবী যিবা শেষ জমানাত আইবো ইবা। গোলাম আহমদ কাদিয়ানির উগ্গা ফোয়া আছে, ইবার নাম অইয়্যে দে বশির আহমদ। বশির আহমদে বাফর জীবনী লেহেদ্দে, এডে লেইক্কে দে, হঅদ্দে আঁর বাফ বেশি সাদাসিদা আছিল। ফোয়ায় বাফরে ঢিলা ন ডাহেদ্দে, আদব রক্ষা গরি কি হঅদ্দে? বেয়াদবর রিয়ায়ত গরি হঅদ্দে এরি। হঅদ্দে আঁর বাফ বেশি সাদাসিদা আছিল। কেন সাদাসিদা? হঅদ্দে মাঝে মইধ্যে আঁর বাজি বাজারত যাইবার সতি সদরিয়া বুলি ঠারি আম্মার বেলুজ গাত দি যাইতো। ইতে বলে নবী ইয়া, হত্তু ফল সল আধা প্লাস্টিক উগ্গা। হঅদ্দে এক পকেটর মইধ্যে মিডা থাইতো, গুড়, ওই মিডার দলা, আর এক পকেটর মইধ্যে ঢিলা থাইতো। হঅদ্দে বাজে সময় দেহা যাইতো দে পেশাব গরিয়েরে মিডা দি ঢিলা গরি ফেলাইয়ে, রুটি দিয়েরে মেডির দলা হাত ধরগি। দেহন নিয়া। সর্বশেষ পরিণতি কি অইয়্যে? মারা গিয়ে দে হডে? টয়লেটত, বাথরুমত। কিয়া? বাথরুমত কা মারা গিয়ে? হঅদ্দে বাথরুমত মারা গিয়ে দে কিয়ল্লাই? মানুষ অলে ঘর দুয়ার বাঁধি, এডে যদি হনো জিনিসপত্র অতিরিক্ত আই যাগই, ঘরত যদি আর হাজত ন লাগিলে ইনরে হডে হাজত লাগায়? বাথরুমত ন? এহন নবুয়তর ঘর যিয়ান আছে, 1,23,999 জন দি ঈসা আলাইহিস সালাম ফইয্যন্ত গিয়ই। 24,000 ফুরাইবল্লাই বাকি আছে তো শুধু একজন। আঁরার নবী আইয়নর সাথে সাথে 1,24,000 ফুরাই নবুয়তর ঘর ইয়ান কমপ্লিট অই গিয়ই। এহন বাদ দি গোলাম আহমদ কাদিয়ানির ইট এক্কান ফরি দেইক্কে দে, ইয়ান হডে লই যাইবো, হঅদ্দে ইয়ান বাথরুমত লাগক, এতল্লাই তে মরি গিয়ে দে বাথরুমত যাইয়েরে। এতল্লাই নবী অল আল্লাহ প্রদত্ত প্রতিনিধি, উম্মতর হাছে এক্কান জিনিস শিখাইবল্লা আইস্যে দে ইয়ান কি? ও তোঁয়ারার আইয়ানি তোঁয়ারার নিজস্ব ক্ষমতা বলে নয়, যানিও নিজস্ব ক্ষমতা বলে নয়। ও আঁরার আইয়ানি, আঁরা তো যেত্তু যেডে মনে ফাডে আইস্যি দে না? নাকি আল্লায় ফাঠাইয়ে দে? আল্লায় যেডে ফাঠাইয়ে এডে আ ফরিবো। যদি নিজস্ব ক্ষমতায় আইত ফাইল্লে, এডে হনিক্কা আইবো না এ দেশত? আর কিয়ল্লা আইবো? যে দেশত 500 টিক্কা উগ্গা চুররে বাজারর মইধ্যে হাম্বাত বাঁধিয়েরে বেগ্গুনে মারে, আর 500 কুটি টিঁয়া চুরি গরি গিয়ে দে ইতারে সালাম দে। ন বুঝো, এনে ঠিক দে। বাজারর মইধ্যে উগ্গা ঘড়ি চুর ধরা হাইয়ে। ওরে বাপ, ইতারে মাইর হারে হয়। ফিসাত মুরাই বাঁধি, হাম্বাত মারের দে মারের। 500 টিক্কা উগ্গা ঘড়ি চুরি গরি গিয়ে দে ইতারে মারা ন মারের দে। আর নেতা যিবা আইস্যে, ইতে শত শত কুটি টিঁয়া দেশর সম্পদ বিদেশত পাচার গরি গিয়ে, চুরি গরি গিয়ে দে, ইতারে দেইলে সালাম দের। এডে কিয়ল্লা আইবো? আইয়ানি আঁর আতত নাই। যানি আছে না? আঁত্তু যেত্তে মনে হয় এত্তে যাইয়ুম দে না? নাকি আল্লায় যেত্তে আঁরে ডাক মারে যাগই ফরিবো? তইলে এবার অনে হন চাই, ওয়াজ এদ্দুর। সমস্ত আম্বিয়ায়ে কেরাম অলর দাওয়াতর সারাংশ অইয়ে দে ইয়ান। সমস্ত সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, মুহাদ্দিসিন, আঁরার সমস্ত আকাবির অল, হুজ্জতুল ইসলাম কাসেম নানুতবী রহমতুল্লাহি আলাই, শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি রহমতুল্লাহি আলাই, ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই, শাহ আনোয়ার শাহ কাশ্মীরি রহমতুল্লাহি আলাইতে ধরি সমস্ত আকাবের অল বেগ্গুনর নজরিয়াত এবং তারার যে সমস্ত খোলাফা, তারার যে সমস্ত শাসারিত এই বাংলাদেশর মইধ্যে আছে, ইতারা বেগ্গুনর জীবনর প্রতিটা ওয়াজ ও নসিহত, প্রতিটা উপদেশর সারাংশ অইয়ে দে এক্কান ইয়ান কি? ও বন্দা, আইয়ানি আঁর আতত নাই, যানি আঁর আতত নাই, আইয়ানি যিবার আতত, যানি যিবার আতত, মাজদির অল্ফ হায়াত্তান হাডাইবার সতি আঁর মতো ন হাডাই, ইবারে রাজি গরিবল্লা হাডো। ওয়াজ এদ্দুর। আল্লাহ ইয়ান হদ্দে, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও বন্দা, তুঁই মনে গরি গিয়ো নাকি হনো হাম নাই দেই, অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া, বেকার, লকব, আঁই তুঁয়ারারে বানাইয়্যি এইল্লা মনে গরি গিয়ো নাকি? না, না, আমি আল্লাহ এক্কান মহৎ উদ্দেশ্য লই, এক্কান বড় উদ্দেশ্য লই, আঁই মানব জাতি এবং দানব জাতি, মানুষ এবং জিন জাতিরে আমি আল্লায় সৃষ্টি গরিগি। কিয়ল্লাই গরিগি? وما خلقت الجن والإنس إلا ليعبدون. ও বন্দা, চাইস, তুই অইলি দে বন্দা, বন্দা হঅদে ইবাত্তুন ফিকিরত সবসময় বন্দগি ইয়ান থাআ ফরিবো। আল্লাহ পাক পরওয়ারদিগারে আলম ন আছিলাম দেত্তুন বানাইয়্যে, বানাইয়্যে দে হাছা, অনেক কিছু বানাইয়্যে। আঁরে এবং অনরে দরহাস্ত গরন ছাড়া আশরাফুল মখলুকাত মানুষ বানাইয়্যে। শুধু মানুষ বানাইয়্যে দে নয়, মানুষর ভিতর বিভিন্ন প্রকারর মানুষ আছে, ইহুদি, খ্রিস্টান, বেঈমান। আল্লায় মানুষ বানাইয়েরে আল্লাহ পাকে ইমানদার বানাইয়্যে। শুধু ইমানদার বানাইয়্যে দে নয়, এমন ইমানদার আল্লায় দরখাস্ত ছাড়া আঁরারে বানাইয়্যে দে, যেই ইমানদার জন্নতত যনর আগ ফইয্যন্ত পৃথিবীত আর হনো ইমানদার জন্নতত যাইত ফাইত্তো নয়। ইবা অইয়্যে দে উম্মতে মুহাম্মদিয়া বানাইয়্যে, সুবহানাল্লাহ। ما نبودیم تقاضا ما نبود، ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود، آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای، ای خدا قربان شوم إحساں بر إحساں کرده‌ای۔ আল্লাহ হদ্দে বন্দা, দলে দলে যুগ যুগ ধরি আদম আলাইহিস সালাম অইতে মানুষ ফাটানির সিলসিলা আঁই শুরু গরিগি। তবে তবে আদমরে বানাই মত্তর দুনিয়াইত ন ফাটাই, কেন গরিগি, মাঝখানে এক্কান জাগাত মইধ্যে তাইবল্লাই, অস্থায়ীভাবে কিছুদিন তাইবল্লাই আঁই স্থান দিয়ি, জাগা ইয়ান কি? দুনিয়া বলো। জন্নত। আদম আলাইহিস সালামরে বানাই মত্তর দুনিয়াত ফাটাই দিয়ে না? হডে ফাটাইয়ে আগেদি? বানাইয়ে দে হডিয়াল্লাই? দুনিয়াল্লাই। ফাটাইয়ে দে জন্নতত। বানাইয়ে দে এক জাগাল্লাই, মাঝখানে রাইক্যে কে আরেক জাগাত? হদ্দে রাইক্যে দে, কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত আদম সন্তানরে আসল বাড়ির ফরিচয় গরাই দিয়ে দে। সুবহানাল্লাহ। তইলে আঁরা বেগ্গুনর আসল বাড়ি হডে? জন্নতত। কেনে? আল্লায় আদম আলাইহিস সালাম এবং হাওয়া আলাইহাস সালামরে জন্নতত্তুন দুনিয়ার মইধ্যে ফাটাইয়ে দে ডাইরেক্ট সম্বোধন গরি, আঁরারে সম্বোধন গরিগিয়ে দে ইনডাইরেক্ট। এতাল্লাই ফাটাইবার সতি, "قلنا اهبطا منها جميعا" ন হই কি হর? "قلنا اهبطوا منها جميعا"। আরবির মইধ্যে বচন তিন প্রকার। একল্লাই এক বচন, দুইয়ল্লাই দুই বচন, দুইয়ের অধিকল্লাই বহু বচন। বাংলা ইংরেজির মইধ্যে এক বচন, বহু বচন। তো আরবির মইধ্যে যেহেতু তিন বচন, দুইয়ল্লাই যেহেতু দুই বচন এক্সট্রা আছে, তো জন্নতত্তুন ফাটাদ্দে তো আদম হাওয়া দুইজনরে না, তই ইয়ত "قلنا اهبطا" হইলে তো অইতো, "اهبطوا" বহু বচন কিয়ল্লা হইয়ে? হদ্দে এই বহু বচন হইয়েরে আল্লাহ ইঙ্গিত দেদ্দে, ডাইরেক্ট আদম হাওয়ারে জন্নতত্তুন ফাটাইর, ইনডাইরেক্ট কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত আদম সন্তানরেও জন্নতত্তুন ফাটাইর। তইলে আঁরার আসল বাড়ি হডে? জন্নতত। এই ইয়ান এক্কা গরি ইয়াদ রাহা ফরিবো। আসল বাড়ি জন্নতত, এই জন্নতত যাইবল্লাই আল্লায় যেভাবে আঁরারে চলিতো হইয়ে, এভাবে চলা ফরিবো। জন্নতত কিয়ল্লা যা ফরেদ্দে? মানুষর হদিন মৌলিক চাহিদা আছে, যিন মাইনষে বেগ্গুনে চায়, কিন্তু এডে দুনিয়াত সম্ভব নয়। যেনে কি চিরজীবন। হনিক্কা মইত্তো চায় নে? আজীবন থাইত ফারে নে কি? ও মাথা ন ফারে নে? এক্কা অসুস্থ দে এতল্লাই আওয়াজ আস্তে গরা ফরে। হঅ না। মানুষ মইত্তো চায় নে হনিক্কা সহজে? হনিক্কা ন চায়। এডে Singapore, Malaysia, Chennai, Thailand, Hong Kong, চারিমিক্কা দুঁরেদ্দে ডাক্তরর ফাইল্লা লই, তুই মইত্তো চাদ্দে নে নাকি আরো কিছুদিন বাঁইচতো চাদ্দে? আরো কিছুদিন বাঁইচতো চাদ্দে। সহজে মানুষ মইত্তো ন চায়। কিন্তু দুনিয়াত সম্ভব না? সম্ভব। চিরজীবিত, ইয়ান মানুষে চায়। আরেক্কান জিনিস মানুষে চায় দে ইয়ান অইয়্যে দে চিরযৌবন, বুড়া হনিক্কা অইতো ন চায়। এতল্লা বউত বুড়া মানুষ দেইবা দে, সেলুনর দোয়ানত যাইয়েরে হালা হালা হলফ লাগাই, দাড়ি মোছ বেগ্গিন হালা গরি ফেলার। কিরে দাদা, আঙ্গরে হালা কা গরি ফেলার, হদ্দে এক্কা বুড়া ন লাগিবল্লাই। তার মানি বুড়া অইতে হনিক্কায় ন চায়, যৌবনকাল বেগ্গুনে চায়, কিন্তু সম্ভব নে? দুনিয়াত ইয়ান সম্ভব নয়। আরেক্কান জিনিস বেগ্গুনে চায়, ইয়ান অইয়্যে দে চির সুস্থতা। অসুস্থতাত হনিক্কা ফইত্তো ন চায়, দুনিয়াত সম্ভব নয়। আরেক্কান জিনিস বেগ্গুনে চায়, ইয়ান অইয়্যে দে চির শান্তি। অশান্তিত হনিক্কা ফইত্তো ন চায়, ইয়ানও কিন্তু দুনিয়ার মইধ্যে সম্ভব নয়। চাইরুয়ান একসাথে সম্ভব অইবো দে হডে? এই জন্নতত। জন্নত ইয়ান আঁরার আসল বাড়ি। হঅ না, জন্নত ইয়ান আঁরার আসল বাড়ি। এতল্লাই আল্লাহ হদ্দে, অ বন্দা, দলে দলে আঁই মানুষ ফাটাইয়্যি, আদম আলাইহিস সালাম অইতে শুরু অইয়্যে। এই মানুষ উনর হেদায়তল্লাই, মানুষ উনরে সঠিক পথে পরিচালিত গরিবল্লাই ছয় প্রকারর মানুষরে আঁই দায়িত্ববান বানাই ফাটাই। 1 নম্বর আম্বিয়ায়ে কেরাম, আম্বিয়ায়ে কেরাম যেত্তে নাকি আঁরার নবী ফইয্যন্ত সিলসিলা যেত্তে ধারাবাহিকতা শেষ অই গিয়্যই, 2 নম্বরত নবুয়তর কর্মসূচি সিরতুন নবীরে বাস্তবায়ন গরিবল্লাই আল্লার পয়গাম্বরে দায়িত্ব দিয়ে দে সাহাবায়ে কেরাম অলরে। সাহাবায়ে কেরাম অলর ফরে এই সিরতুন নবী বাস্তবায়ন গরিবল্লাই আবার দায়িত্ব দিয়ে দে তাবেঈন অলরে। তাবেঈন অলর ফরে দায়িত্ব দিয়ে দে তবে তাবেঈন অলরে। তবে তাবেঈন অলর ফরে আল্লার পয়গাম্বরর 23 বছর নবুয়তি জিন্দেগির উগ্গুয়া ফর্মুলা, আইম্মায়ে মুজতাহিদিন অলে লিপিবদ্ধভাবে মানুষ অলর আমলর সুবিধার্থে আইম্মায়ে মুজতাহিদিনে কেরাম অলে জিনিস ইন আবেদন গরি লেহিয়েরে মানুষ অলর সুবিধার্থে জিনিস ইন প্রচার গরিগে। 6 নম্বরত কিয়ামত ফইজ্জন্ত ওলামায়ে কেরাম অলে ওই আইম্মায়ে মুজতাহিদিন অলর সিদ্ধান্ত যিন আছে ইনরে জাতির হাছে যথাযথভাবে উপস্থাপন গরি মানুষ অলরে সিরাতে মুস্তাকিমত অটল রাইবার এন্তেজাম গরিবো। সুবহানাল্লাহ। মৌলভী মানি ফুজা নয়। হদ্দে ইতারা এনে দুঁরি হদ্দে আগেদি উডে, মসজিদত হ, ইক্কা হ। এটা চলবে না, বৈষম্য চলবে না, আঁরারও এক্কা এক্কা তুলি দিয়া ফরিবো। তো তোর তুলি দিলে তুই কেন গরিবি দে? ঈদুল আজহার নামাজে জানাজা হবি দেরি, দামেস্ক ইয়ান, এন হবি দেরি। ই বংশীয় মর্যাদায়, ইয়ে আল্লাহু আকবর হই ইমামতি গরেদ্দে নয়। আল্লাহর পয়গাম্বরর ওয়ারাসত সূত্রে দায়িত্ব ফাইয়ে দে। ও ভাই, আলেম মানি বুঝা নয়, আলেম মানি দেশল্লাই বুলিয়েরে বুঝা নয়, আলেম মানি দেশল্লাই বুলি বড় উগ্গা শক্তি, বড় উগ্গা পাওয়ার। আলেম মানি দেশর অর্থনৈতিক চাঙ্গা গরিবল্লাই ওলামায়ে কেরাম অলর ভূমিকা, দেশরে শান্তি শৃঙ্খলার রাহিবল্লাই আলেম অল অইদে অগ্রগামী ভূমিকা পালন গরে। ওলামায়ে কেরাম যতদিন পর্যন্ত এই দুনিয়ার মইধ্যে আল্লাহ প্রদত্ত এই আমানত ইনর তালিম ও তরবিয়ত দরস তদরিস চালু রাইবো, আল্লাহ হদ্দে আসমান আপনা জাগাত থাইবো, জমিন আপনা জাগাত থাইবো। যদি ওলামায়ে কেরাম অলে ইন বেগ্গিন ছাড়ি দে দে অয়, আসমানও ন থাইবো, জমিনও ন থাইবো, কিয়ামত কায়েম অই যাইবো, নাউজুবিল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম যুগে যুগে মানুষ ফাটাইয়ে, টার্গেটবিহীন নয়, উদ্দেশ্য ছাড়া নয়। আল্লাহ হদ্দে উদ্দেশ্য কি? وأنكم إلينا لا ترجعون। কিয়ল্লা ফাটাইয়ে দে? তোঁয়ারা যঅ। যাইয়েরে হায়াত হাডাইবার সতি এক্কান ডর রাহিবা, ইয়ান কি? জবাবদিহিতার ডর। যেই রাষ্ট্রত জবাবদিহিতার ভয় নাই, এই রাষ্ট্রর এমপি মন্ত্রী অল রাষ্ট্রীয় সম্পদ চুরি গরি গরি, ডাহাতি গরি গরি, দুর্নীতি গরি গরি বিদেশত পাচার গরে। যেই প্রতিষ্ঠানত জবাবদিহিতার ভয় নাই, সেই প্রতিষ্ঠানত আতফালে মুসলিমিনও সংরক্ষণ ন অইবো, আমওয়ালে মুসলিমিনও সংরক্ষণ ন অইবো। জবাবদিহিতা হদ্দে ইবা বড় জিনিস। আজি আঁরার দুর্গতি, অবনতি একমাত্র কারণ আঁরাত্তুন জবাবদিহিতা নাই। 40 বছর, 50 বছর, 60 বছর, 70 বছর, যারে যেদ্দুর হায়াত আল্লায় দিয়ে, ইয়ানর জবাবদিহিতার ভয় যদি অন্তরর মইধ্যে থাহে, মানুষ ইবা আঁসিবো কেনগরি? বউত আল্লার বন্দা এন আছে দে, আঁসে দে দেহা ন যায়, এগজা সব সময় পেরেশান, আত তুলিলে মত্তর চোখর ফানি, হাঁদানি। আজিয়া সারা বিশ্বর মুসলমান অল এত আন্দোলন গরের, সংগ্রাম গরের, হনোভাবে সফলতার চূড়ান্ত পর্যায়ে ফোঁছিত ন ফারের। নেতানিয়াহুয়ে নিজে হদ্দে নয় নে, ইহুদ্দের দামিশ ইবায় হদ্দে, বাদ দিয়ে না, আন্দোলন গইল্লে কি অইবো, ভিতরে ভিতরে আঁরে ট্যাঙ্কিও মারের। ন? আর কি? আন্দোলন ইনে সফল অইবো না? আঁরার উস্তাজে মোহতারাম জামিয়া ইসলামিয়া ফটিয়ার সাবেক শাইখুল হাদিস ও নাজেমে তালিমাত আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি, হুজুর উগ্গা মেসাল দিতো অইবো। মানুষ উগ্গার ঘরর ভিতর বলে উন্দুর উগ্গা ফঁচি গিয়ে মরিয়েরে। বাঁশ উডের দে ন। হদ্দে এনকেন বাঁশ উডের দুর্গন্ধ, তই হদ্দে আন্দোলন গর। এভাবে দুর্গন্ধ ওঠা চলবে না। আর হদুন হদ্দে বন্ধ করো, করতে হবে। এভাবে দুর্গন্ধ ওঠা চলবে না, বন্ধ করো, করতে হবে। যত সময় যার দুর্গন্ধ হমিবো দে নে বাড়িবো দে? হ, কিরে এনগরি আন্দোলন গরি তো হাম ন অর, ঘটনা কি? হদ্দে লিফলেট ছিঁড়, লিফলেট লাগা। আর উগ্গা আন্দোলনর সিস্টেম কি? লিফলেট লাগা। এই লেহদ্দে, একজনর বিরুদ্ধে লেহদ্দে, আতর কলম দি। তোর জীবনর উন্নতি অবনতি এই লেহা ইবার মইধ্যে উডি যাইবোই, মনত রাইস। যাত্তার বিরুদ্ধে যিয়ে নিয়ে ন লেইক্কো, এত হাবিল ন অইয়ো। পৃথিবীত যেতুক্কুন বড় অইয়্যে, বড়র জুতা সিধা গরি অইয়্যে দে। তুই তো কাফিয়া ফরদ্দে, হেদায়েতুন নফরত, তল্লা সুরর লাগি। বেশি ন বুইজ্জো ভাই। তুঁই লেহদ্দে নয়, তুঁয়ার জীবনর উন্নতি অইবো না অবনতি অইবো, ইয়ান লেহদ্দে। রেলে রেলে হইজ্জা দেদ্দে, তুঁই অটো রিক্সা হন ফায়সালা গরিন্নে। তুঁই সেট অই যাইবা গই দে। এন ভাবে স্লোগান দেদ্দে বাস ন যার, বাদ দিনে এলি বউত ডইল্যা স্লোগান দিয়ে ন যার। হদ্দে লিফলেট সার, অইয়া ন অইয়া লিফলেটত লেহি দিয়ে, ছাড়ি দিয়ে, আলটিমেটাম দের, আগামী 24 ঘন্টার মধ্যে যদি দুর্গন্ধ চলে না যায়, আরো কঠিন আন্দোলনের, কঠিন কি হয় দে? কর্মসূচি, কর্মসূচি, ন আইয়েদ্দে। বেশি শুদ্ধ বাংলায় ন আইয়ে, আঁরাত্তু টান ন অইয়া। আরো কঠোর কর্মসূচি দিতে বাধ্য হব লেহিয়েরে ঘর ইয়ানর চাইরো কিনাদ্দি লাগাই দিয়ে। বাঁশ বাড়িবো না হমিবো দাদা? যত অত বাড়েদ্দে নয় নে? ইতারা হদ্দে কেন গরিবি ইয়া? কেন গরিয়ুম তো? হদ্দে ফতি ইংরেজি মাসর শেষ রবিবারে মসজিদে বেলালত মরকজুত তালিম ওয়াত তরবিয়ার আন্ডারে মুস্তাকুন নবী সাব মুদ্দাজিল্লুহুল আলীর ইসলাহি মাহফিল অয়, ইবাত্তু যাইয়েরে এক্কা ফুছার লই চাই, এই ঘরর দুর্গন্ধ কেন গরি যাইবো? ইবার এডে আইস্যে। আইয়েরে হদ্দে, হুজুর, আঁরা বউত আন্দোলন সংগ্রাম গইল্যাম, দুর্গন্ধ তো লই যাই ন ফারি। অনে এক্কান আঁরারে ফর্মুলা, নিয়ম, পদ্ধতি, তরিকা, নাহাজ বাতাই দন, হই দন। তো মুস্তাকুন নবী সাব ইতারাত্তু ফুছার লদ্দে, ওয়া, তুঁয়ারা বাআদি স্লোগান দিলা, আন্দোলন গইল্যা, উন্দুর মরা যিবা ঘরর ভিতর ফঁসি থাইক্যে ইবা বাইর গইজ্জো না? অ না। ইয়া, দে মাদুত। উন্দুর মরা ঘরর ভিতরে রাহি দি, বাআদি যত আন্দোলন গরিবা গর, এই আন্দোলনর মাধ্যমে ঘরর দুর্গন্ধ ন যাইবো। মুসলমান অলর ভিতর বেইমান কাফের অলরে তলে তলে শুভেচ্ছা জানাই দে, এইল্যা মুনাফেক মারহা নেতাউন যেতদিন থাইবো, মুসলমান যত আন্দোলন গরিবা, মাঠর মইধ্যে জীবন উৎসর্গ গরি শাহাদত বরণ গরিবা, সফলতার চূড়ান্ত পর্যায়ে ফলাফল ভোগ গরিত ন ফারিবা। আগুন চিহ্নিত গর। আঁরা তো ইয়া ফুরসানুন নাহার, রুহবানুল লাইল গেইয়্যি। ইয়া, ফতি ইংরেজি মাসর শেষ রবিবার এডে আইয়্যর, আঁরাও আইয়্যির। উদ্দেশ্য কি, টার্গেট কি? আসন নয়। ওই শুরুর যুগর মইধ্যে আল্লায় উগ্গা ডিগ্রি দিয়েরে দুনিয়াত ফাটাইল দে হাঁদানি, ইবা এক্কা গরি আবার চাঙ্গা গরন। রুহবানুল লাইল অইলে ফুরসানুন নাহার, তুঁই সফলতা অর্জন গরিত ফারে দে। রাতিয়া উডিয়েরে তুঁই উগ্গা শক্তি অর্জন গর, দিনর বেলার মইধ্যে হাটহাজারীত্তুন লিল্লাহি তকবীরর আওয়াজ দঅ, ইসরাইলর ভূমিকম্প শুরু অইবো, এত্তুন আওয়াজ ইবা। ইয়া নঅর কা? হারন কি? হারন অইয়্যে দে, আঁরা রাইত্যো উডিয়া সুঁদো অইয়েরে ঘুম যাইদ্দে। শেষ রাতিয়া উডিয়েরে শক্তি অর্জন গর। জুলুসত যাইবার আগদি ক্লিন শেভ গরিদ্দি, এইল্যা আশেক নয় নাই? এব্বে নতুন চকচকার। কিয়া? অত আজিয়া জুলুস নয় নে? নবীর সিনাত সেল মারিয়েরে নবীর আগমনে খুশি অদ্দে ন ভাই? ও ভাই, অনে ভুলত আছন, ভুলত আছন। শরমর হনো হতা নাই, তওবা গরন, ফিরি আইযন গই। রাতিয়া উডিয়েরে শক্তি অর্জন গর, আল্লাত্তুন শক্তি অর্জন গর, আল্লার হাছে হঅ। দিনর মইধ্যে নারায়ে তকবীরর স্লোগান দঅ। সাহাবায়ে কেরাম অল সারা পৃথিবী জয় গরিগিয়ে, সারা পৃথিবীরে ফতা গরিগিয়ে দে কি হারনে? ইতারা শুধু দিনর মইধ্যে ঘুড়া দুঁরাইয়ে দে নয়, রাতিয়া উডিয়েরে আল্লার দরবারত্তুন আগদি শক্তি অর্জন গরিগিয়ে, আল্লার হাছে হান্নাহাটি গরিগিয়ে। আঁরার আকাবের অল সারা পৃথিবী, সারা দুনিয়ারে ফতা গরি ফেলাইয়ে দে, ইতারার জীবনী চঅ না। রাতিয়া উডিয়েরে আল্লার দরবারত বই বইয়েরে আল্লার দরবারর মইধ্যে মুনাজাত গরের, মসজিদর এক কুনত বই, রুমর এক কুনত বই, জায়নামাজত বই বইয়েরে আল্লার দরবারর মইধ্যে হান্নাহাটি গরের, এলাহি গরকে দরিয়ায়ে গুনাহাম, الهی غرق دریائے گناہم، تمھی دانی و خود ہستی گواہم، بتا ہم کو تیری راہ کس طرف ہے، تیری راہ پر چلا ہم کو خدایا۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا۔ جسے چاہے تو دے دنیا کی دولت، ہمیں مست عبادت کر خدایا۔ جسے چاہے تو دے دنیا کی رفعت، ہمیں مست اطاعت کر خدایا۔ نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا۔ نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا، ہمیں مست مدینہ کر خدایا۔ পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি, হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহি, হাটহাজারী মাদ্রাসার বানি অলর মইধ্যে একজন, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহির খলিফা মৌলানা জমিরুদ্দিন সাব, যিবার নামে পটিয়া মাদ্রাসার নামকরণ গরি দে জমিরিয়া মাদ্রাসা। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি মৌলানা জমিরুদ্দিন সাবর আতত আত রাহনর ফরে কি হঅদ্দে? خار را گلزار کردی حضرتا، خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا۔ মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি হঅদ্দে, আঁই উগ্গুয়া আছিলাম দে কেঁডা, আঁই আছিলাম দে উগ্গুয়া কেঁডা, আঁই যেঁত্তে মৌলানা জমিরুদ্দিন সাবল্লা হাত মিলাইলাম, ইবাত্তু যেঁত্তে সবক লইলাম, ইবার সামনে যেঁত্তে দুইজন অইয়েরে বই গেলাম মই, আল্লায় আঁরে ওই কেঁডা ইবারে ফুল বাগান বানাই দিয়ে। আঁই আছিলাম দে এক ফুডা, আঁই মৌলানা জমিরুদ্দিনর সিনাত্তুন এমন কিছু দৌলত ফাই, আল্লায় এক ফুডা ইবারে সমুদ্র বানাই দিয়ে, সুবহানাল্লাহ। خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا۔ এতল্লাই আল্লাহওয়ালা অলর সোহবত। উদ্দেশ্য টার্গেট ইয়ান ইয়া। ইন ছাড়া হনোদিন সফলতা ফাইতান নয়, হউগ্গা ভাষা ফাইবা। কিছু আজগবি কিচ্ছা কাহানি ফাইবা। কিছু উড়ন্ত যুবক অলর মেজাজরে ধুলাই গরিয়েরে নিজর উস্তাদর বিরুদ্ধে দাঁড় গরাইত ফারিবা। কিচ্ছু ন অইবো আর। আসল সফলতা জুতার ভিতর। অনে সহন জ্ঞান নয়। যেতুক্কুন মানুষ দামি। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই, জগৎ বিখ্যাত আল্লাহর ওলি, জগৎ বিখ্যাত আলেম, ইবা যাইয়েরে জুতা সিধা গরের গই দে সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইর। মানুষ অলে হঅদ্দে, হুজুর, অনে এত বড় আলেম, কাসেম নানুতবিরে হঅদ্দে, অনে এত বড় মুনাজের, অনরা এদিগ্গিন ফন্না ফরি, এতুগ্গুন কিতাব ফরিয়েরে, অনরা ওই আজি সঅর হাঁছে কিয়ল্লাই বারবার যন দে, ইবা তো ফন্না ফরিগিয়ে দে মাত্র কাফিয়া তক। কাফিয়া ফইজ্জন্ত। এডে কে গুরর গো। অনরাত্তুন গেলে যা ফরিবো দে আরো বড় আলেমর এডে না। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই, ও তালেবে এলম ভাইয়ল, হনো জাগাত যদি থানভীর কিতাব ফাইয়ো দে অয়, নাস্তা ন হাইয়েরে অইলেও লই ফেলাইয়ো, এই গনিমত আর ফাআ যাইতো নয়। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই হঅদ্দে, ও দুনিয়ার জগতর মানুষ অল, আঁরারে যিন এলম বুঝর, আলেম বুঝর, আঁরাত্তুন এলম হয় দিন নাই, কিছু মালুমাত আছে দে, তাকাদুত তাকুয়াদু আছিল, কওয়ালনাত্তুন কওয়ালনার মিক্কা নকল গরি গিয়ে, ইন হদিন অইয়ে দে মালুমাত, আসল এলম অইয়ে দে হাজী এমদাদুল্লাহ মুহাজিরে মক্কির জুতা সিধা গরানির মইধ্যে, সুবহানাল্লাহ। خود بخود کامل نشد ملای روم، خود بخود کامل نشد ملای روم، تا غلام شمس تبریز نشد، تا غلام شمس تبریز نشد. হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি হঅদ্দে, আঁরা অইলাম দে আলেম বিকিতাবিল্লাহ, আর হাজী এমদাদুল্লাহ অইয়ে দে আলেম বিল্লাহ। ন বুঝন শব্দ? এ শব্দ বেশি মানিওয়ালা। থানভী হঅদ্দে রহমতুল্লাহ আলাই, হদ্দে আঁরা অইলাম দে আলেম দি কিতাবি, লতাত কিতাব যিবা দিবি চোক্কাডাত ফারাইত্তে গিয়ম। মাই বুঝিয়ে তৈ ধরি, আঁই বুঝিয়ে তৈ ধরি, যত ফলসফি, যত ফুনুন আতর কিতাব আছে, সুল্লাম অইতে ধরি, কাফি অইতে ধরি, সরজামি ইসিম, এব্বেরে কুতবির কুল্লু আবা যা সহ ধরি, কুল্লুহুম বেগ্গিন বুঝাই ফেলাইত্তে কি। ইন অইদে আলেম বি কিতাবিল্লাহ। কিন্তু ইন বুঝাই জানিয়েরে যদি নিজে বুইজ্জে দে ইয়ান আই যাগই, এত্ত উগ্গা আলেম বিল্লার হাঁছে যঅন্নান ফরজ অই যাগই। এই মানুষর সবচেয়ে বড় রোগ কি? আঁই গম। এই এদ্দুর আর কিছু ন লাগে। ফতন অইবল্লাই, ধ্বংস অইবল্লাই, আঁই ভালা কিতাব বুঝাই জানি, ইয়ানেই যথেষ্ট। আঁই ভালা ওয়াজ গরি জানি, ইয়ানেই যথেষ্ট। আঁই ভালা ফীর, ইয়ানেই যথেষ্ট। আর কিছু লাইগতো ন। এতাল্লাই সব সময় আল্লার হাঁছে দোয়া গরিবা, یا الٰہی مجھ کو مجھ سے دور کر، یا الٰہی مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ ও আল্লাহ, আঁরে আঁত্তুন দূরে রাহো, আঁরে যেন আঁই ন দেই, আঁরে যদি আঁই দেই ফেলাই দই, ইয়াত্তুন বড় রোগ আর নাই। আঁর নাম ইয়ান আগে কেন দস? আঁই ন যাইয়ুম। প্রধান বক্তা কেন দস? ন যাইয়ুম। আঁরে মেইন টাইমত দিয়া ফরিবো, জোহরত দিলে ন যাইয়ুম। এই রোগ ইন যেত্তে আই যাইবোই। আল্লাহ হদ্দে, অ বন্দা, তুই হন জাতিরে হেদায়ত গরদ্দে, তুই নিজরে নিজে জাহান্নামর অজাল বানদ্দে নয় না? আসল সফলতা অইয়ে দে এডে, মুরুব্বি অলর জুতা সিধা গরো। এলমত বরকত অইবো, আমলত বরকত অইবো, সিনারে আল্লায় সরা বানাই দিবো। চাইয়ো না, সিনারে সরা বানাই দিবো আল্লায়। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই হাজী এমদাদুল্লাহ মুহাজিরে মক্কির দরবারত যাই কি শিক্কে দে, কি সবক লইয়ে দে, ইবারে আল্লায় এমন এক্কান মকামত ফোঁছাইয়ে দে, ইবা শত ব্যস্ততার ফরেও ইবার সময়ত আল্লায় এন ভাবে বরকত দিয়ে দে, ইবার সবচেয়ে জীবনর বড় কারামত অইয়ে দে, পৃথিবীর এন হনো বিষয় নাই, সাবজেক্ট নাই, এন হনো মৌজু নাই, যিবার মইধ্যে থানবীর কলম ন বাজে। ছোড বড় প্রায় 2000-অর উঅরে কিতাব লেইক্কে, ইবার নাম আশরাফ আলী থানবী রহমতুল্লাহ আলাইহি। ছোড বড় 2000-অর উঅরে কিতাব লেইক্কে। বেশি গরম আছিল, বুদ্ধিমান আছিল, চালাক আছিল। এন আশরাফ আলী থানবীয়ে হই ফেলাইয়্যে, ইবা লেইক্কে দে কিতাবর আধা লাইন এবারত ফরিত ফারিবি নি? হন সহজ দে? আল্লার কুরআন শুদ্ধ গরি ফরি ন জানদ্দে কিতাব ফত্তু ফরর হন। ফুরা দুনিয়াত ডামিশে ভরপুর অই গিয়ে, গরিব অই গিয়ে। এমন সিটুয়াল নিয়ম শৃঙ্খলা এত কঠিন মজবুত আছিল দে থানবী রহমতুল্লাহ আলাইহি। দরবারত যদি হনিক্যা গেলে এক নিয়াসে তিন প্রশ্নর উত্তর দিয়া ফরিবো। সময়র দাম আছে ইতারার। আঁরা তো উগ্গা ফান হাবাইবো হইলে আঁই এত্তু আঁডি আঁডি বাস স্টেশন যাইয়ুম। এক ফিলিট সনা বুট হাবাইবো হইলে আঁডি আঁডি সারিয়া গেইয়্যে। এক ফিলিট সনা বুটল্লাই। 6 টিঁয়া বাঁচিবো দে, ইয়ানল্লাই। আর থানবী রহমতুল্লাহ আলাইহির সময়র এন দাম দে। হনিক্যা যদি হুজুরর হাঁছে গেইয়্যে দে অয়, হুজুরে প্রশ্ন গরিবো দে এক নিয়াসে তিন্নুয়া, জোয়াব দিয়া ফরিবো দে এক নিয়াসে। ফইলা সাতত মুসাফা গরনর সাথে সাথে হইবো দে, کون، کہاں سے، کس لیے؟ হন, হত্তু আইস্যো, কিয়ল্লা আইস্যো? এক নিয়াসে হ। হইত ন ফাইল্লে দি বইতা হ, তুঁই ফরদি আবার আইবা দে। মানুষ বেশি। সাক্ষাতর সময় রেইক্কে দে 15 মিনিট। বিভিন্ন দেশত্তুন গেইয়্যে সাক্ষাৎ গরিবল্লা। সিটুয়াল পরিবর্তন অইয়্যে, এক্কা গরি কুয়াশ বেকুয়াশ অইয়্যে, বাইর অ, একদিন হাদেম উগ্গারে বাইর গরি দিয়ে বলে। বেকুয়াশ অইয়্যে দে এরি। এই নেল। নেলিয়েরে গেইয়্যে। আর জনরে হদ্দে দরজা বাঁধি দিতে আর ঢুকি ন ফারে ফান। ইতে দরজা বাঁধি দিয়ে, ইতে বেইয়্যে দরজাত বই থাইক্যে। এইল্লা যদি এ জমানার হনো ফোয়ারে বাইর গরি দিলে ইতে হতো, আঁই ইয়ান তোয়াই দি, এক্কা ফেসবুকত ঢুকি। আর ন হ। ইতে আস্তে গরি ইন্দি যাইবো। যেমন উস্তাদ, তেমন শাগরিদ। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির খাদেম, দীর্ঘদিন সোহবত ফাই, যেত্তে আতিক্কে নিজর শেখে রাগান্বিত অবস্থাত বাইর গরি দিয়ে, যাগই, এডে আর ন আইস, এন হই বাইর গরি দিয়ে, ইবা বাআদ্দি যাইয়েরে দরজাত বই বইয়েরে কি হর? হদ্দে, ও শেখ, ইন্দি যেতক্কন দরজা ন খুলিবা, আঁই ইন্দি দরজা ন ছাইরগম। যার রাজত্ব তার লাই, উধর در جب نہ کھولے گا، ادھر در ہم نہ چھوڑیں گے، ادھر در جب نہ کھولے گا، ادھر در ہم نہ چھوڑیں گے، حکومت اپنا اپنا ہے، ادھر تیرا ادھر میرا۔ ও শেখ, অনে ইন্দি দরজা ন খুলিবান, ভিতরে অনর রাজত্ব চলের, অনে বাঁধি রাইবান, বাইরে আঁর রাজত্ব চলের, আঁই কিন্তু ছারিয়েরে যাইতাম নয়, আঁই অনর জুতার ঢাহে বই বইয়েরে সঁই দিয়ুম। সুবহানাল্লাহ। ইয়ান শিকা ফরেদ্দে আসলত ইয়া। মুদাওয়ামত, এবাদতর প্রতি এইল্লা এক্কান মুদাওয়ামত, হামিশা সব সময় মজবুত থাহন, এই ইয়ান আইবল্লাই বুলিয়েরে উগ্গা মানুষ লাগেদ্দে এইল্লা। হডে ফাইবা না? হডে ফাইবা? একেবারে শূন্যর কোঠাত আগিয়ে, শূন্যর কোঠাত আগিয়ে। যারারে চাইয়েরে মানুষ ইমান আমল ঠিক গরিবো, এইল্লা মানুষ উন এহন এব্বে শূন্যর কোঠাত। তারফরেও যেহেতু আল্লার ওয়াদা আছে, মিনান নাবিয়্যিন ওয়াস সিদ্দিকিন ওয়াশ শুহাদা ওয়াস সালিহিন, সালিহিন অলর উগ্গা দল হামাহাই কিয়ামত ফইজ্জন্ত আল্লায় বাকি রাইবো, যাতে গরি মানুষ অলরে আল্লায় দুনিয়াত কিয়ল্লা ফাটাইয়ে দে জিনিস ইয়ান দিক নির্দেশনা দি সিরাতে মুস্তাকিমর উঅরে অটল রাইবল্লাই, ইয়ানর সিলসিলা বাকি রাহিবল্লাই আল্লায় তো সব সময় এইল্লা এক দল রাইবো। আঁরার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো, হয়তো মরিয়র ফরে বাজারে তাই তাজা মাছ তুয়দ্দে না, মরিয়র ফরে বাজারে তাই তাজা মাছ তুয়দ্দে না। তুঁই যে জমানাত আইস্যো, এ জমানাত যিবা আছে ইবা তুঁয়াত্তুন মনে গরা ফরিবো দে, ইবা আল্লামা হাবিবুল্লাহ কুরাইশি, ইবা মনে গরা ফরিবো দে মুফতি ফয়জুল্লাহ, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা শাহ আব্দুল আজিজ রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা আব্দুল কাইয়ুম সাব রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা সুফি আজিজুর রহমান সাব রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা আব্দুল ওয়াহাব সাব রহমতুল্লাহ আলাই, মনে গরা ফরিবো দে ইবা হামেদ সাব রহমতুল্লাহ আলাই, মনে গরা ফরিবো দে ইবা আব্দুল ওয়াহেদ সাব রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা নানুপুরর মৌলানা সুলতান আহমদ নানুপুরি রহমতুল্লাহ আলাই, ইবা বাবুনগরর হারুন বাবুনগরী রহমতুল্লাহ আলাই, ইবা জিরির মৌলানা আহমদ হাসান রহমতুল্লাহ আলাই, ইবা মুফতি নুরুল হক সাব রহমতুল্লাহ আলাই, ইবা অইয়্যে দে পটিয়ার মুফতি আজিজুল হক রহমতুল্লাহ আলাই, হাজি ইউনুস সাব রহমতুল্লাহ আলাই, ইমাম আহমদ রহমতুল্লাহ আলাই, ইসহাক গাজী রহমতুল্লাহ আলাই, আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাই, শাহ ইসহাক সদর রহমতুল্লাহ আলাই, নুরুল ইসলাম কদিম রহমতুল্লাহ আলাই। এই জমানাত আইয়েরে ইতারারে হনো ফাইতা নয়, এহন আছে দে উনরে ইতারার নান কদর গরো, অদে অদে লাভবান অইত ফারিবা ননে, উপকৃত অইত ফারিবা। আর হডে ফাইবা ননে? এতল্লাই ইসলাহি মজলিস, ইসলাহি মাহফিল, ইনর টার্গেট এবং উদ্দেশ্য অইয়্যে দে, ও বাপ, আঁই অনরার ইসলাহ গইত্তে আইস্যি দে, আঁই নিজে ইসলাহ অইতে আইস্যি দে। আঁরার ভিতর হাজারো রোগ, হাজারো রোগ আঁরার ভিতর। ইন ঠিক অইবল্লাই, শুদ্ধ অইবল্লাই, মাঝে মাঝে এইল্লা কিছু আল্লাহওয়ালা অলর মজলিসত আওয়া ফরে। গরু গোস্ত বাজারত্তু কিনি আনি, ইনরে যদি মরিচ মশল্লাত ন হসাইলে, এনে এদ্দুরত যদি ডেকচিত তুলি দিলে, হাইবার সতি গোস্তর ঘেরান ইবা থাই যাইবো। মজা ন অইবো। মজা অইবল্লা কেন গরিবো? ইনরে আগদি মরিচ মশল্লাত হসা ফরিবো। ইয়া দরায়ে হাদিস ফইজ্জন্ত ফন্না ফইল্লে, সমস্ত কিতাব বেগ্গুন তকরার গরাইলে, হ্যাঁ? মুনাজের বনিলে, বক্তা বনিলে, মুহাদ্দিস বনিলাম, মুফতি বনিলাম, নাজেমে তালিমাত বনিলাম, বিশ্ববরেণ্য মুহতামিম সাব বনিলাম, বেগ্গিন অইয়্যে দে গরুর গোস্ত। ইনরে আগদ্দে এক জাগাত লই যাইয়েরে ফিসি ফেলো গই। হনো উগ্গা আল্লাহওয়ালার হাঁছে যাই, ইন বেগ্গিন সুপর্দ গরি দঅ গই। বেগ্গিন ভুলি যঅ গই। আঁই কিছু নয়। তই আবার তোঁয়ার নেজামত তালিমাতর যিয়ান দায়িত্ব আছে, ইয়ান দিয়েরে মুখলেস উলামায়ে কেরাম বাইর অইবো। তোঁয়ার দারুত তলাবার নেজামত দিয়েরে মুখলেস আল্লাহওয়ালা তরবিয়ত ইয়াফতা আলেম বাইর অইবো। তোঁয়ার এহতেমামির জিম্মাদারি ইয়ান দিয়েরে হাজার হাজার উলামায়ে কেরাম বাইর অইবো। তোঁয়ার ওয়াজর মাধ্যমে হাজার হাজার মানুষর মুখত দাড়ি আইবো। তোঁয়ার নসিহতর মাধ্যমে হাজার হাজার বেনমাজি নমাজ ধরিবো। হঁত্তে? আগে নিজরে যদি এরে এভাবে তৈরি গরি লইতে গেলে। তই এহন আঁরা যিন গরির, ইন অইয়্যে আঁধাইয়া চেরাগ ধইর্গে ফান। আঁই আর জনরে দেহাইর, নিজে আঁধা। এইল্লা মিক্কা। তারফরও হদে আগর ইনও বুদে, বলা বুদে। ইনও যদি ন থাহে দে অয়, বলা মুসিবত আরো ডবল আইয়েরে ধরিবো। এতাল্লাই প্রত্যেক জনে নিজর এসলাহ, আঁই আইস্যি দে আঁর এসলার লাই, অনে আইস্যন দে অনর এসলার লাই। এডে হনে আঁই অনরে হেদায়ত গরি জন্নতত ফোঁছাই দিয়ুম এন ন। মুফতি মুশতাকুন নবী সাব হুজুরে অনেক হষ্ট গরি শত ব্যস্ততার ফরও ফতি মাসে মাসে ইবারে 3 বছর আগে ফান্নে মানুষে। তারফরে ইবা এক্কান শিডিউল গরিয়েরে, সময় দিয়েরে, আল্লামা আহমদ শফি সাব রহমতুল্লাহি আলাইহির আতত আত রাইক্যে দেই, হুজুরত্তুন কিছু ফুয়ুজাত তেঁই ফাইয়্যে দে ইয়ানর শুকর আদায় গরি, হাটহাজারী এলাকার মইধ্যে মাসে একদিন আইয়্যে, ইয়ানরে গনিমত বুলি মনে গরো। ইয়ানরে মূল্য দঅ। একে অফররে ডাহাডাহি গরি, এলান প্রচার প্রসার গরি, ফতি মাসর মইধ্যে আইয়্যো। এক এক এসলাহি মজলিসত্তুন এক্কান এক্কান জিনিস আমল গরো। এক্কান এক্কান জিনিস। হঁত্তে যদি যে যঅর গই দে এন অইলে, এডে যদি চিরস্থায়ী থাহন্না হনিক্কা তাইলে ওয়াজ দোয়া ইনিবাল্লা ন। ইবা যে গইত্তে ফারিবো, অসুবিধা নাই। যদি হঅ দে না, এডে তো চিরস্থায়ী কে থাই ন ফারিবো। চিরস্থায়ী যদি ন থাহত দে অয়, যাগই যেত্তে ফরিবো, কিছু ছাড়া হইল্লা যাইবো? হনো উগ্গা মানুষ যদি বিদেশ যায়, ইতার তো নিয়ত আছে দে ইতা আবার এডে আই যাইবো, আসল ঘরত বাংলাদেশত। ইতা এডে টিঁয়া হামাই দুন, এডে ঘর বাঁধে নে নাকি এডে ফাটাই দে? এডে থাইবার ইচ্ছা অইলে ইতে টিঁয়া এডে হাজত লাগাইবো। কিন্তু ইতার তো ইচ্ছা আছে দে, একিন দে, ইতে এডে ন থাইবো, এত্তুন হডে আইবো? দেশত আইবো, তাল্লা ইতে ফইলা সাদত হইবো দে কি? হ্যাঁ, টেলিফোন গরিয়েরে মাস্টর আহসানুল্লাহ সাবরে হদ্দে, ওয়া, ইন্দি পৌরসভাত গরি আঁল্লা এক্কান জাগা চঅ, এক্কান মার্কেট চঅ, এক্কান বাসা চঅ। কিয়ল্লাই? হদ্দে বেগ্গিন কিন্নিম দে। হয় তুঁই এডে গেইয়ো গই ফাল্লা, হদ্দে এনে আইস্যি দে আবার এডে ন যাইর গই নে। যারা বুদ্ধিমান, ইতারা মূল জাগা, আসল জাগা যিয়ানত যাইবো, যা সঞ্চয় গরে, উপার্জন গরে, ইন ওই যাইদে জাগা ইয়ানর মইধ্যে আগে বারে ফোঁছাই দে। ইয়ত দুনিয়াত যারা বুদ্ধিমান, ইতারার আসল জাগা অইয়্যে দে হবর, এডে থাইতে হবরত যাইবার আগে ওই টিঁয়া হামাইয়্যে দুন যেন দেশত ফাটায়, ইবাত্তুন আমল গরি গরি হবরত ফাটা ফরিবো। আর নইলে এডে যাইয়েরে ধরা হাই যাইবো। আল্লাহ ইয়ান হঅর, উগ্গা জবাবদিহিতার ভয় আঁত্তুন ন থাইলে, দুনিয়াত যেদিন ওয়াজ, দোয়া, নসিহত, ডাহাত্তুন, ডাহত্তুন, আন্তর্জাতিক, আঞ্চলিক, ইক্কাত্তুন ইক্কাত্তুন, বলিষ্ঠ কণ্ঠস্বর, কুরগেত অইন্দর গেফান, হেইত হইত, আওয়াজে তু, মানি যত কিছু গরিবা গরো, ইনর দ্বারা হাজ অইতো ন। হনো কিছু অইতো ন। উগ্গা নম্বর অইবো। কেন ইয়ে হয় বেশি বাঘর গর্জন দিয়ে। এদ্দুর অইয়্যে দে। আসল জিনিস অইয়্যে দে আল্লায় যুগে যুগে নবী রসুল অলরে ফাটাইয়্যে দে। এই যে আঁরার শরীলর ভিতরে এক্কান রাজধানী আছে দে কলব, মানুষর অন্তর, এডে যিন রুগ আছে, রুগ ইন অইয়্যে দে বেগ্গুনত্তু সেইম, বেগ্গুনত্তু রুগ এক ডইল্যা, হিংসা বেগ্গুনত্তু, হাসদ এক ডইল্যা, অহংকারী এক ডইল্যা, আঁই গম উজুব এক ডইল্যা। আরেকজনরে ছোড গরানি এক ডইল্যা। এই রুগ ইনত্তুন কলবরে আস্তে আস্তে সাফ গরো। দেইবা ননে, কেনগরি এবাদত, আল্লার সন্তুষ্টির লাই কেনগরি এবাদত গরা ফরে দে। ইন তহন অনে মজা বুঝিবা। ইয়ার আগ ফইয্যন্ত ইন মজা বুঝত আইস্তো ন। এনে মাইনষে হঅর, ওডা এক্কা গরি ন গেইলে কেন অইবো, এক্কা যাই, এন হই যার। মসইদত আইয়্যে দে, ইন হনো মতে ফুয়াছা ওষুধ ন আনিবো হইয়্যে দে, এইল্লা আইয়্যে দে। আর নইলে ইয়ো ন আইতো। এতল্লাই যাবতীয় আল্লার এবাদত, হুকুম, আহকাম, ইনর মজা বুঝত আইবল্লাই, ইন আঁত্তুন গইত্তে আগ্রহ লাগিবল্লাই, উৎসাহিত অইবল্লাই, ইনরে আন্তরিকতার সহিত গরিবল্লাই, এনে হনো মতে আদায় গরন ইবা এক জিনিস, আন্তরিকতা লইয়েরে আদায় গরন ইবা আরেক জিনিস। এই আন্তরিকতা আইবো দে হঁত্তে? আল্লাহওয়ালা অলর মজলিসর মইধ্যে বইলে। আল্লাহওয়ালা অলর মজলিসত বইলে। এই ফতি মাসর এই ইসলাহি মজলিস ইবারে বেগ্গুনে গুরুত্ব দিবান, মূল্যায়ন গরিবান। সময় ন থাহে হনিকিয়ত্তুন সময় বাইর গরা ফরে দে। বাইর গরিয়েরে আইবান, নিয়ত গরিবান দে, ও আল্লাহ, আঁর ভিতর বউত দোষ আছে, বউত রুগ আছে। আঁই উগ্গুয়া মাথা অইতে ঠেং ফইয্যন্ত পরিপূর্ণ রুগী। আঁর ভিতরর রুগগিন আল্লাহওয়ালা অলর বৈঠকর বরকতর মাধ্যমে আঁর রুগগিন অনে দূর গরি দন। এই নিয়তে এডে আইয়েরে বইয়্যে। দেইবান ইনশাআল্লাহুল আজিজ। নামাজ দুই রাহাত ফইল্লে ইনর মজা বুঝিত ফারিবা। এক পৃষ্ঠা কোরআন শরীফ ফইল্লে এডে আল্লাহর নুরানিয়তর ঝলক অনে চোগে দেইবান। একবার সুবহানাল্লাহ হইলে নিজে ঠার ফাইবান, অনে আল্লাহরে ফবিত্র হইয়েনে নিজে ফবিত্র অইতে লাইগ্যোন দে নিজে বুঝিবান। একবার আল্লাহু আকবার হইলে, ডাক মাইল্লে, অনে আল্লাহর বড়ত্বর ঘোষণা দি নিজে বড় অইবান দে ইয়ান আল্লাহ অনরে দেহাইবো। ইয়ার আগ ফইয্যন্ত ইন শুধুমাত্র উগ্গা শব্দ অইবো দে। সুবহানাল্লাহ ইবা উগ্গা শব্দ, আল্লাহু আকবার ইবা উগ্গা শব্দ। আল্লাহর বড়ত্বরগান যদি দিলত রাইয়েরে আল্লাহু আকবার হইয়্যে দে অয়, ও বন্দা, জমিনত বই আল্লাহু আকবার, আঁই আল্লাহ বড় দে ইয়ান হ। তুই বড় হইলে আঁই বড় অইয়ুম, আর নইলে ছোড অই যাইয়ুম ইয়ান ন। বরং তুই জমিনত বই যত বেশি আঁরে বড় হবি, আঁই আল্লাহ দুনিয়া আখেরাতত তরে বড় বানাই দিয়ুম। আঁরে যত ফবিত্র হবি, তুই ফবিত্র সুবহানাল্লাহ ন হইলে আঁই অফবিত্র অই যাইয়ুম দে নয়। শাহ আবরারুল হক হারদুবী রহমতুল্লাহ আলাইহি, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির আজল্ল খলিফা আবরারুল হক হারদুবী, তেঁই এক জাগাত লেহের দে, ও আল্লাহ যে বন্দারে হইয়্যে, "ওয়াসাব্বিহুহু বুকরাতাও ওয়া আসীলা", তোঁয়ারা সকাল বিকাল সুবহানাল্লাহ ফরো, আল্লাহর ফবিত্রতা বর্ণনা গরো, ইয়ান কিয়ল্লা হইয়্যে দে? আঁরা ফবিত্রতা বর্ণনা গইল্লে আল্লাহ ফবিত্র থাইবো, আর নইলে অফবিত্র অই যাইবো, নাউজুবিল্লাহ, নে? হ্যাঁ? তো আঁরাত্তু কি আল্লাহর ফবিত্রতা হোয়া ফরের? হারদুবী হজরতে লেহের দে, হদ্দে আসলর মইধ্যে এডে চঅ আল্লাহ কেন দয়ালু। বন্দারে শিখাই দের দে, বন্দা, তুঁই জমিনত বইয়েরে সুবহানাল্লাহ হঅ। সুবহানাল্লাহর মানি অইয়্যে দে আল্লাহ ফবিত্র। তুঁই হইবা দে আঁই ফবিত্র, আঁই আল্লাহ তোঁয়ারে সমস্ত গুনাত্তুন ফবিত্র বানাই দিম। লাভ দে আঁর। এইল্লা নমাজ ফরিবল্লা আইস্যো, ফইলা সাতত হদ্দে সুবহানাকাল্লাহুম্মা। রুকুত গেইয়্যো, এডেও হদ্দে সুবহানা রব্বিয়াল আজিম। সিজদাত গেইয়্যো, এডেও হদ্দে সুবহানা রব্বিয়াল আ'লা। সমস্ত জাগাত মইধ্যে সুবহানা, সুবহানা। সুবহানা মানি কি? ইবা মসদর নে, ইসমে মসদর নে, আলামে মসদর, ইন নয়। সুবহান শব্দর মানি অইয়্যে দে ফবিত্র। সুবহানাল্লাহ মানি অইয়্যে দে আল্লাহ ফবিত্র। আল্লাহরে তুঁই যত ফবিত্র হইবা, আল্লাহ হদ্দে, ও বন্দা, আঁই ফবিত্র অইয়ুম দে নয়, তুঁই যত বেশি জমিনত আমি আল্লাহর ফবিত্রতার ঘোষণা দিবা, আমি আল্লাহ তোঁয়ারে সমস্ত গুনাত্তুন ফবিত্র গরি দিয়ুম। সুবহানাল্লাহ। আলহামদুলিল্লাহ, ইবা অইয়্যে দে আল্লাহর প্রশংসা গরিলাম দে অনে, সমস্ত প্রশংসা আল্লাহর। ও বন্দা, আঁর প্রশংসা গইল্লে আঁই প্রশংসিত অইয়ুম, আর নইলে প্রশংসিত ন অইয়ুম। এইল্লা নয়, তুঁই জমিনত বইয়েরে আলহামদুলিল্লাহর ডাক মারো, আমি আল্লাহ তোঁয়ারে দুনিয়া আখেরাতত প্রশংসিত বানাই দিয়ুম। সুবহানাল্লাহ। ই বেগ্গিন আল্লাহ। ই বুঝত ন আইয়ের তো আঁত্তু। 1 টিঁয়া 30 টিঁয়া ইয়ান বুইজ্জি দে। হল্লা হাডা বিশাল অইয়েরে যারগই দে নয় নে। লাভ বুঝত আইস্যে দে 1 টিঁয়া 30 টিঁয়া। আর এ ঘরর দুয়ারত্তুন মসজিদ ফইয্যন্ত আই ন ফারির দে। হারন কি? ওই লাভ যিয়ান আছে ইয়ান বুঝত ন আইয়ে। লাভ বুঝত আইবো দে হঁত্তে, লাভ বুঝিয়েরে আমল গরেদ্দে ইতারার ফোঁয়ারে বইলে। ইতারার ফোঁয়ারে বইলে। আল্লাহ হদ্দে, আঁই যুগে যুগে যত মানুষ দুনিয়াত ফাটাইয়্যি, বেগ্গুনরে এনে এরি দিয়া গরুর নান, যেন মনে হেন গরি ফাইল্লা ন। কিছু ফর্মুলা, নিয়ম নীতি মানিয়েরে চলা ফরিবো। গরুয়ে না হালাল হারাম পার্থক্য ন গরে। মানুষত্তু পার্থক্য গরা ফরিবো ন ফরিবো? ন মাতর কা, ফরিবো না? উগ্গুয়া সইয়র ডিগ, সইয়র আগা রাস্তার মইধ্যে যদি এরে বাদ দি নেলি যাগই, উগ্গুয়া গরু ইন্দি যাইবার সতি, আটহাজারির মুফতি সাহেব হুজুরত্তু ফুসার লইবো না, শেখ আহমদ সাহেব হুজুরত্তু, ওয়া আটহাজারির শেখুল হাদিস সাহেব হুজুর, আঁই সইয়র আগা ইবা হন না, আল্লাহ হালাল অইবো না, এ গরু ফুসার লইবো না? কি দে? গরু দে, কি দে? ইবা গরু, ইবাত্তু হালাল হারাম আছে না? তুই আঁই হইল্যা অইয়্যি, আঁই গরুত্তুন অধর্ম ন অইলাম, গরু তো সইয়র ডিগ হাদ্দে, সইয়র আগা। আঁই সিবি ধরিয়েরে, মাইয়াফোয়ার বরত্তুন আইটেম সহ ধরি দিয়েরে, বইরা থাইদ্দে, একই দে। হানা অইলে অইয়্যে, ফতুয়া ন দিয়ো। ইন হারাম বুলি গলাত বাইজ্জে না ও। তোঁয়ারা ন হাইলে ন হঅ। হালাল হারামর পার্থক্য আঁত্তু গরানি ন আইয়ের। টিঁয়া অইলে অইয়্যে, সুদ উগ্গা ঘুষ উগ্গা ইন ন লার, ভাত অইলে অইয়্যে, হালাল হারাম ইন কিত্তু লাগের। এই যে গরু ছঅলর মন মানসিকতা আঁর ভিতরে আইগিয়ই, ইন কিভাবে দূর অইবো? ইন দূর গরিবল্লাই আল্লাহওয়ালা অলর বৈঠকত যা ফরের, ইন দূর গরিবল্লাই এসলাহি মজলিসত আ ফরের, আহলুল্লাহ অলর সোহবতত আইয়েরে নিজরে সমস্ত আত্মগৌরব যা আছে, সমস্ত আমিত্ব বেগ্গিনরে মিটাই দিয়েরে এবার আল্লার হাঁছে দোয়া গরো, ও আল্লাহ, আঁই এতদিন নিজরে অনেক বড় বুইজ্জিলাম, প্রফেসর বুইজ্জিলাম, ইঞ্জিনিয়ার বুইজ্জিলাম, বড় জ্ঞানী মনে গরি গেইলাম। আঁই অমুক আল্লার বন্দা, ও আল্লাহ, অনর ওই বন্দার হাতত হাত রাহি বুঝিত ফাইল্লাম দে, আঁর শুরু অইয়্যে দে এক ফুডা নাফাক ফানি, শেষ অইয়্যে দে উগ্গা মাটির গর্ত। ও আল্লাহ, এই দুইয়ান জিনিস ছাড়া আঁত্তুন আর হনো সম্বল নাই। আঁর শুরু অইয়্যে দে এক ফুডা ফানি, এমন ফানি, যেই ফানি শরীরত্তুন বাইর অইলে মানুষত্তুন গোসল ফরজ অই যাগই, আর শেষ অইয়্যে দে উগ্গা কবরর গর্ত। এই দুইয়ান ছাড়া আঁই আর কিছু ন দেইর। নিজরে যেঁত্তে এভাবে মিশাই ফেলাইবা, নিজরে যেঁত্তে এভাবে বিলীন গরি দিবা। ও বন্দা, একবার সুবহানাল্লাহ হইলে মজা বুঝত আইবো, একবার আলহামদুলিল্লাহ হইলে মজা বুঝত আইবো। সিজদা যেঁত্তে এডে আইয়েরে দিবা, মনে গরদ্দে মসজিদে বেলালর টাইলসর মইধ্যে সিজদা দর। আল্লাহ হদ্দে, না, না, ও বন্দা, টাইলসত দদ্দে নয়, তুই যেঁত্তে নাকি আগ্রহ লই, আন্তরিকতা, মোহাব্বত লই, আল্লাহু আকবর হইয়েরে সিজদা দিয়ো, দেহেদ্দে টাইলসত দিয়ে ফান, কিন্তু আমি আল্লায় কুদরতি কদম আনি তোঁয়ার কফালর নিচে বিছাই দিয়ুম। ইন এনে লাগেদ্দে। সারা দুনিয়ায় হদ্দে ভাই টাইলসত সইদা দিয়ে। আল্লাহ হদ্দে না, না, আঁর বন্দায় টাইলসত সিজদা ন দে, আঁর বন্দায় সিজদা দিয়ে দে আমার কুদরতি কদমত। সারা দুনিয়ায় হদ্দে ইবায় আল্লার হাঁছে মুনাজাত গরের, মসইদত বইয়েরে। আল্লাহ হদ্দে নয়, নয়, তোঁয়ারা দেহদ্দে ইবা মসইদত বই থাইক্কে, আমি আল্লাহ হইদ্দে, আঁর বন্দা ইবা আঁর এমন হাঁছে আইগিয়ই দে, ইবা আঁর ঢাহদি বইয়েরে আঁত্তুন খুঁজেদ্দে, আঁই ইবায় যা খুঁজের বেগ্গিন দিবল্লা প্রস্তুত আছি। আল্লাহ হদ্দে, ও বন্দা, আগদি নিজর ভিতর এক্কান আন্তরিকতা, মায়া, মোহাব্বত সৃষ্টি গর। তত্তুন মারে ন দেইলে ফেট ফুরে, বাফরে ন দেইলে ফেট ফুরে, দীর্ঘদিন ফোয়া ন দেইলে ফেট ফুরে, মায় তরে ন বানায়, বাফে তরে ন বানায়, ফোয়ায় তরে ন বানায়। ও বন্দা, আঁর লাকেন এক্কা গরি হনোদিন ফেট ন ফুরিল, আঁই তরে নিজ কুদরতর হাতে বানাইয়ি দে নয় নে, ডেইলি 24,000 নিঃশ্বাস সরবরাহ গরিদ্দে নয় নে, রাতিয়া ঘুম যাইবার সতি পাহারাদারি গরি, নাকদি হানদি হষ্টদায়ক হনো জিনিস যেন ঢুকিত ন ফারে, আমি আল্লায় পাহারাদারি গরিদ্দে নয় নে। আল্লায় ডাক মারেদ্দে, ও বন্দা, সারা রাইত নাফরমানি গইল্লা, ইয়া আইয়ুহাল ইনসান, মা গররাকা বিরাব্বিকাল কারীম। ও যুবক, হন জিনিস্সানে তোঁয়ারে ঠেলিয়েরে লই যারগই দে, একামত দেদ্দে নয় নে ও ভাই, নামাজ চলেদ্দে নয় নে, হন জিনিস্সানে রাস্তাদি আঁডাইয়েরে তোঁয়ারে লই যারগই দে, কিয়ে ফাগল বানাই ফেলাইয়্যে দে, এমন উগ্গুয়া দয়াময় রবত্তুন হন জিনিস্সানে তোঁয়ারে ধোঁকা দি ফেলাইয়ে দে। আল্লাহ হদ্দে, ও বন্দা, সারা রাইত্যা নাফরমানি গইল্লি, সারা রাইত্যা মোবাইলর মইধ্যে অশ্লীলতা বেগ্গিন চালি, রাতিয়া যেত্তে ঘুম যাইবল্লা গেইয়স, আঁই যদি উগ্গুয়া ফোকা মাকড় যদি এরে, উগ্গুয়া হষ্টদায়ক ফোকা যদি নাকদি ঢুকাই দি, হানদি ঢুকাই দি, তর শান্তি হয়দিন বেগ্গিন যাইবোই দে নয় নে? কিন্তু আমি আল্লাহ পাক পরওয়ারদিগারে আলম ফেরেশতা অলরে ডাক মারির, ও আমার ফেরেশতা, খবরদার, আঁর বন্দা সারা রাইত নাফরমানি গইল্লো, খবরদার, ইবা আঁর বন্দা, ইবা আঁর সুয়াইগ্গা নবীর উম্মত, খবরদার, ইবার ডিউটি তোঁয়ারা মিস ন গরিবা, রাতিয়া ইবারে পাহারাদারি গরো, হনো মুশা যেন নাকদি ন ঢুকে, হানদি ন ঢুকে, গালদি ন ঢুকে। আল্লাহ হদ্দে, ও বন্দা, তুই নাফরমানি গইল্লি, আঁই তরে ফেরেশতা দিয়েরে পাহারাদারি গইল্লাম। আল্লাহ হদ্দে, ও বন্দা, সারা রাইত তুই গান বাজানা চালি, আঁই চাইলে উগ্গুয়া নিয়াস আটকাইয়েরে তরে দুনিয়াত্তুন লই যাই গইত্তে ফাইত্তাম। কিন্তু না, ফেরেশতা অলে আইয়েরে আঁরে হদ্দে, ও আল্লাহ, অনর বন্দা ইবা হাটহাজারী এলাকার অমুক জাগাত মইধ্যে নাফরমানি গরি গিয়ে, গুনা লেহি ফেলাই। আল্লায় বলে হইবো দে, না, না, ইত্তার ন লেহিস। আঁর বন্দা ইবা হয়তো শয়তানি ওয়াসওয়াসা, ধোঁকাত ফরিয়েরে গরি গিয়ে দে, ইত্তার ন লেইক্কো। কিয়া? সামনে এশার নামাজর ফরে ইবায় তওবা গরি ফেলাইলে আবার লেইক্কো দিন, বুঝাই দিয়া ন ফরের নে? আল্লায় বলে ফেরেশতা অলরে হয় দে, ইত্তার ন লেইক্কো। ইন আবার বুঝাই দিয়া ন ফরের নে? এশারত্তুন মইধ্যে বন্দা ইবা ন আইয়ে, ফেরেশতা অলে বলে আবার ডাক মারে, ফরওয়ারদেগারে আলম, এশারত্তু যারগই দে তো ইবা খেলাত্তু ন উডের, ইবা মোবাইল ন ছাড়ের, ছক্কা খেলা ন এরের, ইবা ন আইয়ের তো। আল্লাহ হদ্দে আরো অপেক্ষা গরো, আরো অপেক্ষা গরো, অইত্তারে ফজরত্তু আইবো, নইলে জোহরত্তু আইবো। এন গইত্তে গইত্তে এক্কান গুনার ফিছে 16 ঘন্টা ফইয্যন্ত অপেক্ষা গরাই। গুনা বলে আল্লায় লেইখতে ন দে দে, কিয়ল্লাই? বন্দার প্রতি আল্লার বেশি দয়া, বন্দার প্রতি আল্লার বেশি মহাব্বত। মায় ফোয়ারে যেদ্দুর দেইত্তারে, তার চাইয়ে কুটি গুণ বেশি আল্লায় বন্দারে মহাব্বত গরে। তার চাইয়ে কুটি গুণ বেশি। তো আঁরার এবাদত তোয়াদ্দে না আল্লায়, আঁরাত্তুন এক্কা গরি এইল্লা মহব্বত ইয়ান লাগিবো। আল্লার লগে ফুরানি লাগিবো, মহব্বত ইয়ান লাগিবো। ইয়ান কেনগরি আইবো দে? ইন আইয়ে দে সিনাত্তুন সিনাত। কিতাবত ন। কিতাবত্তুন আইয়ে দে এলম। কিতাবত্তুন ফাইদে মানুষ অলে এলম, আর কিতাব ওয়ালাত্তুন ফাইদে মহব্বত। এই এলম এবং মহব্বত দুনিয়ান যদি একসাথে অয়, ইবারে হয় দে আলেম বিল্লাহ। শুধু এলম আছে, মহব্বত নাই, ইবারে হয় দে আলেম বিকিতাবিল্লাহ। আল্লার হাঁছে দোয়া গরো গই, আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে আলেম বিকিতাবিল্লার পাশাপাশি আলেম বিল্লাহ হিসাবে কবুল গরক, বেগ্গুনে হন আমিন। আল্লার হাঁছে দোয়া গরো, ও আল্লাহ, আঁত্তুন মাল্লাই যেন ফেট ফুরে, বাফল্লাই যেন ফেট ফুরে, নিজর সন্তানল্লাই যেভাবে এক্কান আন্তরিকতা, মায়া মমতা আছে, আল্লাহ, অনল্লাইও এইল্লা এক্কান মহাব্বত, অনল্লাইও এইল্লা এক্কান আন্তরিকতা, অনর মহাব্বতর কিছু অংশ আঁর অন্তরর মইধ্যে দান গরন। নমাজ ন ফইল্লে যেন আঁত্তুন ঘুমে ন ধরে, তেলাওয়াত ন গইল্লে যেন নাস্তা হাইতো মনে ন হয়, এইল্লা এক্কান আন্তরিকতা, মায়া মমতা আমি বন্দার দিলর মইধ্যে ও আল্লাহ অনে পয়দা গরি দঅ। এন গরি গরি আল্লার হাঁছে হাঁদো গই, আল্লাত্তুন খুঁজিয়েরে লঅ গই। ই যারে তারে ন দে, যেতে ন ফায়, আর ইনে বেশি জাগাও বাঁচে, মানুষও বাঁচে। ইন যদি ফাইদে অয়, হডে রবার বাগানর ভিতর মৌলানা সিদ্দিক আহমদ সাব রহমতুল্লাহি আলাই, নানুরপুরি হুজুরর সিনাত্তুন ইবায় এলম ইনর ভাগ ফাই ফেলাইয়ে, মহাব্বতর ভাগ। ইন যদি ফাইদে অয়, হাটহাজারীর মৌলানা জমিরুদ্দিন সাব, রশিদ আহমদ গঙ্গুহির সিনাত্তুন ইবার সিনার মইধ্যে ট্রান্সফার অইয়ে। মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইর সিনাত্তুন মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইর হাঁছে ট্রান্সফার অইয়ে। মুফতি আজিজুল হকর সিনাত্তুন মৌলানা আলী আহমদ বোয়ালবীর হাঁছে ট্রান্সফার অইয়ে। সুলতান আহমদ নানুপুরীর হাঁছে ট্রান্সফার অইয়ে। হারুন বাবুনগরীর হাঁছে ট্রান্সফার অইয়ে। ইন কিতাবত্তুন ফাইদে নয়, কিতাবওয়ালাত্তুন ফাইদে। ইন কিতাব দিয়েরে ফাইদে নয়, ইন আল্লাহওয়ালার সোহবতত যাইয়েরে এক সিনাত্তুন আরেক সিনার মইধ্যে ট্রান্সফার অয় দে। ایک سینہ وہ سینہ ہے، ایک خانہ وہ خانہ ہے۔ ঘরত যেভাবে এক্কানত আগুন ধইল্লে আগুন ইয়ান ঝাপ মারি আরেক ঘরর মইধ্যে লাগি যাগই, ইয়ো যদি এই আল্লার এশক মহাব্বতর আগুন হনো আল্লাহওয়ালার সিনার মইধ্যে যদি এরে অন্তরত যদি এক্কা গরি আগুন জ্বইল্লে দে অয়, ইবার জ্বলানিয়ে সারা দুনিয়ার মইধ্যে এশক মারফতর আগুন জ্বলে। ইন অইলদে জিনিস সিস্টেম অইলদে এইল্লা। এই ছাড়া নিজর আত্মশুদ্ধি এসলার লাই দ্বিতীয় আর হনো ফথ নাই। আর কি বেগ্গিন লৌকিকতা। এখলাস হডে আছে দে? কুরআন শরীফত, আচ্ছা, এখলাস মানে কি? এখলাসুর রহমান? না। কুরআন শরীফত যত সূরা আছে, সমস্ত সূরাত, সূরার নামর লাই উদ্দু সূরার ভিতর হনো উগ্গা শব্দ আছে? বকরা, أن تذبحوا بقرة, আলে ইমরান, وآل عمران على العالمين, নিসা, واتقوا الله الذي تساءلون به والأرحام, خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء, মায়েদা, أنزل علينا مائدة من السماء, আনআম, وقالوا هذه أنعام, আরাফ, ونادى أصحاب الأعراف رجالا। সমস্ত সূরার মইধ্যে সূরার নাম যিবা করণ গরিগিয়ে শব্দ ইবা এডে আছে, কিন্তু সূরায়ে এখলাস ইবা ফরো চাই, قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। এখলাস আছে নে? শব্দ আছে নি বে? আঁত্তু ন এখলাস আছে? আঁই নাম ন দেদে, ন যাইদ্দে ন নে? এই, আঁর নাম ইয়ান আগদি ন দেদে, আঁই ওয়াজ গইত্তে ন যাইদ্দে ন নে? তো আঁই এখলাসর ওয়াজ গইত্তে। যা কিছু আছে বর্তমান, অধিকাংশ অইয়্যে দে লৌকিকতা। আল্লার রেজামন্দি, আল্লার সন্তুষ্টি মানুষ বাদ দি, বন্দার সন্তুষ্টির ফিছে লাগি। ইবা অইয়্যে দে সবচেয়ে বড় রোগ, সবচেয়ে বড় রোগ। এই রোগত্তুন বাঁচিবার একমাত্র ওষুধ অইয়্যে দে, যারা আছে, যে টাইমত যুন আছে, উনর সোহবতত, উনর বৈঠকত, উনর মজলিসত যাইয়েরে নিজরে নিজে চোখ হাডিয়েরে নিজরে নিজে কিছু সবক প্রশ্ন গরো। প্রশ্ন উনর উত্তর তুয়ন অনে, দেইবান অনে, এক প্রশ্নর উত্তর তুয়াইতে তুয়াইতে অনত্তুন কবরর ফারত ফইয্যন্ত ফোঁছিবেন। শুধু উগ্গা প্রশ্নর উত্তর তুয়ো। এই আল্লার বান্দা, আল্লার হাছে কি জোয়াব দিবি? এই প্রশ্ন ইবা নিজরে গরো। দেইবান অনে, রাতি অনরে ঘুম যাইতে ন দিবো উত্তর তুয়াইবাল্লাই। মানুষর হক দেইলে, বন্দার হক দেইলে বিষাক্ত সাপ দেইক্কন ফান লাইবো। ভাইয়র হক দেইলে বইনর হক ইন তাড়াতাড়ি দি ফেলানি আইবো। শুধু উগ্গা প্রশ্নর উত্তর, ইবা অইয়্যে দে, ও বন্দা, আল্লার হাছে কি জোয়াব দিবা? এই জবাবদিহিতার ভয়, ইয়ান যেতদিন ফইয্যন্ত আঁর ভিতর ন আইবো, অনর ভিতর ন আইবো, সমস্ত উম্মতে মুসলিমার ভিতর এই ভয় ইয়ান ন আইবো, দুনিয়াত হনো কিছু গরিয়েরে অনে শান্তি ফাইতান নয়, দিন অইতো নয়, দুনিয়া অইতো নয়, সব কিছুর মূল টার্গেট অইয়্যে দে। আল্লাহ হদ্দে, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। ও বন্দা, টার্গেটবিহীন, উদ্দেশ্য ছাড়া অনর্থক খেলাধুলা হাইবাল্লাই তোঁয়ারে আঁই বানাইয়্যি দে নয়, তোঁয়ারে বানানির ফিছনে আমি আল্লার মহৎ এক উদ্যোগ আছে, টার্গেট আছে। ইয়ান অইয়্যে দে, ও বন্দা, দুনিয়ার মইধ্যে তাহিয়েরে আমি আল্লার রেজামন্দি সন্তুষ্টি, আঁই আল্লারে রাজি গরি দুনিয়াত্তুন আইত ফারন চঅ। মিত্যুর বিছানত যেঁত্তে আইবা, আমার ফেরেশতা অল যাইয়েরে তোঁয়ারে ডাক মারিবো, يا أيتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي। ও বন্দা, আঁরে যেঁত্তে রাজি গরিয়েরে আইবা, তুঁই যেঁত্তে মিত্যুর বিছানত মইধ্যে আইবা, ফেরেশতা অলে তোঁয়ারে ডাক মারি মারিয়েরে জন্নতর সুসংবাদ মিত্যুর বিছানত দান গরিবো। সুবহানাল্লাহ। মানুষত্তুন আর কিছু ফঅনা আছে নে? দুনিয়ার মইধ্যে আর কিছু লাইবো না? মিত্যুর বিছানত যদি ফেরেশতা অল আইয়েরে যদি জন্নতর সুসংবাদ দেদ্দে অয়, তই ইয়াত্তুন বড় ফাওনা মানুষল্লা আর কি অইত ফারে? হন না, আর কি অইত ফারে? ইয়াত্তুন বড় ফাওনা আর কিছু অইত ফারে না? ইয়াত আঁরা গরি দে কি, আঁরার দিন্নো টিয়া, যৌবনকাল, 30, 40, 45, 50, 55, 60 বছর, 65 বছর, যার গুয়ায় যত গরা ফরে, অইন্যায় যত গরা ফরে, বেগ্গিন ইচ্ছাকৃতভাবে গরি, 75 যেঁত্তে ফারাইয়্যে, এবার হয় দে এক্কা ইমান সালামতে যাইত ফারি ফান দোয়া গরিস। তুই যাবি কেন গরি? তুই যে ভাইয়র হক কেন বুঝাই ন দস? বইনর হক বুঝাই ন দস? ইমান সালামতে হড়ে যদ্দে? মানুষর হক মারি। এতল্লাই প্রত্যেকজনে দোয়াও গরো, চেষ্টাও গরো। আল্লাহ আঁরা বেগ্গুনরে আহলুল্লাহ অলর মজলিসত বৈঠকত বই আত্মশুদ্ধি, নিজর এসলাহ সংশোধন এবং দুনিয়াত যে আল্লায় ফাটাইয়্যে, কিয়ল্লা ফাটাইয়্যে, এই প্রশ্ন ইবার উত্তর তুয়াই আল্লার সন্তুষ্টি অর্জন গরি যাইবার তৌফিক দান গরুক। আমিন হন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আজিয়ার মাহফিলর মুগ্ধমণি শেখ মুফতি মুশতাকুন নবী কাসেমী হাফিজাহুল্লাহ হযরত তশরিফ আইন্যে, অনরা বেগ্গুন বইয়ন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।